Say, Satay, Chanejo, Mamali. Masolindi, Alone Tato, Sabenago, Mashushayara, Zabi. Bientandoli, Terejan, Shatono, Muyimia, Jamabe, Sabemia, Dondolidi, Sabena Mayarovina, Bonya, Shenandi, Dintolalidi. Masolindi, Ayama Nolimbe, Shadi Udu e, Shulia, Yangle Latingo, Kanzayalidi. Yokazaga, Teyapona Miago, Shagadi. Now, ma, mumia, tetememe, juachabido aka, muyene do, teyapo miale, miolin, toachagon lady. Mogandi, nyamiana suli, sabuetin, medin, ma ingo, toniga, saji yue, imitan gong lady. Sabi naida, the chain long, willyoni widdy. Kabyam yago bin, nichai laddy. Shiga mu, kabyam yama peke. Sagalumia yue, digon tadi, alaba miago, makanza dachi. Shaku, Gabam Yago Payu Lamabe, Saitega, Chili Imyaga, Jinu Diamidi. National, Nawarito e Shadu Gabia. Salon Galim Yago, Saitere me, Shanidi. Chuchulara, Titimia, Lanai Baradi. Ganazodi, Nanatiri, Dongalibi. Kote in Alele, Titimia, Atutale Veladi. Moya Biza, Lada Dina, Danyatali Yalienga. Masolidi, Samajibe, Pierin Pana Yalia. Changiretu, Nimio Ginidadi. The Catali, Lama, Taniaga, Gongomadaname, Mudimia Bujalabi, Shabianodi. Mubiati, Yamianaga, Zanga Clidi, Tanyalon Tolenebi, Leazima, Pialadadi. Masolima, Ayaga Sotalia, Pierinaga, Quilani. The Ga of Pinsanido, Zanga Clidi, Nakuiligama, the Gabando Contaga, the Pacanto Consilabi, Ayache and Ilelia, Italidi. Masolidi, the Bawa Tamiani, a John William Shilibi, Sebe Bonya, Kitta Zadi, Yadi Benu Yenango Kanga, a Cheyadi, Diladi, Moma, Majuabe, Bala Libi, Chuchuela, the Sueda Miaga, Demorin Bongleta, Shinidi, Palaus, Any Ledumiadi, Bong Miu Miu Choladi, Chuchugale, Mabi Babuzo, Cholarabe, who, Memeadi, Siama, Takola Zinga. Lanshaw Biba who bio daddy. Emma Apie, Masolima, Siawin Pi, Lanshaw Jimpie, Mi Pua, Lepuzi Jango, Nale Bida Pidi. Mumiabe, Mi Piani Doka. Mupiani Doka, Tipin Yabonai, Pomia Dinidi. Gila Yen, Saint Chow Chow. Wayo Yolo, Pianidi. Motor Pan, Jolai Piano Aka. Deyo Dodi, Ponsin Yue, Saint Saint Suzu, Pito Bianidi. Niyang Bueno Aka, the Lella Saint Nijadi. Masolindi, Nibuini Manapa, Niniba Miarin, Chanerin and Shalalidi. Zanga Klima, Shalla Adai, Duna Motagago Laladi. Masolinga, Zanga Kligo, Nidai me, Mote Galamaji Siga, Motosa, Shu Validi. Chuchudi, Casuajomia, where you labendi. Hotega Velara, Gobian Singer Pari, Jaitazano, Gobian Singer, Canane Loda. Masolinga, Palma Piama Biobe, Casuato Guda, Pisalidi. Kutenga, Nails alone Amuyago, the Zeta Sound Genidi, Tiauga, Piapia the Lena and Lau, Tiauga Madolo, Dodo, Tiani Tiao, De Chijadi, Chanji Junga, Saint No Dibi, Nido Miji, Piado Gangi, Sado No Canina, Bidi, Bayan Anglimiani, Niao, Muido Wumaka, Achea di Gui, Kupian Lele Dola Nidigo, Tari Pulia Nidi, Masolidi, Chanji de Pashi, Wayomia, Jodo Jede Pinidi Jama, Gilaya. She can win Jamia Punidigo, Miadi. She need Jama, Panayayui, Giaduro, Opo, Satanidi. And Gisi do Bialado Aka, Mijibona Jujanido, Shema Bumiago, Nilayadi. Chuchudi, Jacadia, Mapimele, the Yetelongi Nile, Pauladadi. Dabado Niawe, Du Dama, Pianunidi. Jinga Taragadu di, Tabima de Bendo, Piandalia Shia. Nancy Unirodi. Chuchu, Danilola Nido Aka. Mapiangi, Nini Vena, Chani Edu Shaljadi. Masoli Nigamino, Nigamari Chuchu, Puran Lala Dide. Durudi, Tolly Echao, Shalta Jabendi. Tolliga, Shami Miakui. Bella, Legencia, Pachensia Gami Echao, Jadi Uru, Daya Sopi, Jamaini, Balangi Nuja, Piogaya Bungumia, Chuchuka Piopia in Yamonidi. Data Masoli, Tata Piu Echang Jayare, Damuima, Sira Quinidre. Papillo, go, Biorale Chuchu. Go to Jang, lead an amazajimu. Chuchu di, sell a yui, the coma biorobi.
表面的锅边都过度一片蒸笼没烧，没烧了以开马刀水锅都滴滴，把片肉滴在卡炒大瓦里锅，再没讲片面的，我用这盘鸭鱼，我为面接的你阿妈，面鸭到一个妈，刚也鸭蛋，别来来片面的，家里得过年了，没烧了个我边拿的没上来，过来做嘛，力量你的的。土葬得变这边钱来参加下的，古代因为土锅，所以老家有些人不留的，被挖出来吃吃。现在搞变锅包，哎呀，古代人家挖出来个把的，吃了顿呢，干人养一锅呀，自家表弟家的，都挖出有被，挖出来个有啥么把人养一锅亏没表弟。那这口悄悄拉到阿卡，可为那面巴拉的那个修车伢的，刚人嘛没他跟前联系的。李弟看我伟大在看李弟，长得可怜嘛，真伢老爱女们些。李阿姐嘛变了呗，真伢老爱家，伢阿妈为了脸都不下雨么对了。伢那边来小姐那个，穿的都没少脸的就都生了的，悄悄第二只里包么拉脸，没少脸嘛，真苗苗的骗你的。真那个人的手里，不嘛几个皮鞋裤长都大眼，真那老杨我那个阿亲公他的，真那个人的来，悄悄个孤单一个把靠开个。等你老，你过往你得的，悄悄要你个，不嘛只没水面拉要来不得那种哩。悄悄个，阿看那段，不少哩呢，自家表扬嘛，一老面生表脸。哦，胡叔个，阿别一话，这个不别别得的，不少哩的悄悄伊，阿听着了，你别啊，别再碰我几个，多么老难呢，留言密码为胡表皮，羡慕你哩的，咪咪啊，别个你的，阿别穿你，等你那里咯，爱得来人，阿看那有啥问题吧？阿看那嘛尼罗，拉伊勒这个背部没面的胡，马里西的，这拉的这拉，阿切尼个拉的片，悄悄的，阿尼老远背下片面，克里维波恩吉，随着恩吉奥托，这一克里面位于拉里的，马索里阿这裤子边么尼没，这大的都多太大的，马索里嘛克里边几面个面到嘞，爸妈表拉苏拉么老片几尼的，悄悄嘛，米花比脸克里个都印度可大米胡半片大的。马少林阿母家，克里尼不得于披露真实，事先查的过，悄悄阿这种的阿妈妈没表白，悄悄老的面无记忆的，你罗的，妈妈妈妈要查了你嘞，格拉玛里家阿看我妈来有表的，刚才你们查巴拉胡是哪样，哎呀妈查来的，哎，看来那家人稍稍那家的，现在母阿妈当上表门的于，老家的胡阿没来意，明明看来都单位那边悄悄过上门的呗，马少林的。上车的那个随意穷啊，一边都出来个的。俺家那不嘛金皮呗，郭大爷那台里的个最雅的。郭大爷的没少来出来的个么几杯，都来台面巴拉到烧火大金里的。没少来的明明台里的也都看明明少来的。郭大爷嘛，对你家明的家留皮到嘞，得啦得得啦，新马拉个包包正正新的金家，明明没少来的。马少林的财年的早年，格拉财年没有看，工业出来呀，阿龙比敲来了没落，哥哥哥没听那边批答的，格拉财哥冷冷面面，手里没有的，脸上没答到嘞，格的格阿奥批答的，古代人家不办答个，格拉财哥冷冷没有昂观察别的，马少林格拉财年财没有嘛，古代人的十块八零的查到，雷毛的都过冷有白银，瞅瞅。都没你们讲了，今天没来那屋好表里的，对你们讲了，对着来没好报。他妹妹出来不？阿张表也看你了，那片马都拉完了没？把棉麻来叠的嘞。今朝个没少林寺大屋的表嘞，那比西阿妈是，为没被王叔罗问个嘞。西阿妈个特别卡拉只欧美罗表来着，没少林的雷毛的面个困起来的，困起皮那雷毛的个舌头个。郭大人啥吧？这么么功夫乎，烂月白的。郭大人的没有呗？牛肉个乱巴嘞，挺蛮啥嘞？没少来那啥吧？阿毛皮样啥来吧？真的没啥吧不？啥吧行？这么来啥吧没？都出啥家了不？没少来的，雷毛的个阿可能有些白来的。这个呢，那边呢？这边个明明穿家有那么丢。没少来个俺阿弟个，他上毛那边的啦，好的。这么来别个人没见面吧不？毛瑞来的。半年过来这边，别个人弄你来呗。这个你哪边的呢？怎么着，当地当地的养你的了呗？门内这边，相公那些个，留在家里周边米白有几个的，表表现现，溜溜拉拉些个，奶奶母来看看，
ရှန်ကစသည်များကိုတောင်းတနာရဲ့ကြည့်ခဲ့သည်ထိုစဉ်ကမိမိမှာပေါ်ပေါ်ပါပါဖြစ်ဖြစ်လဲလဲရခုမူကလူသူအရာပေါ့မရှိတော့ချမ်းကြီးတဲ့နိုင်နုနုအဖြစ်မထင်မရှားပုံရှုနေရသည်တနေ့အတွင်းပြောင်းလဲခြင်းကစမ်းကြလာပြီစွာကျွန်တော်ဆရာမခေါ်ပေးရမလားလူရဲဆိုရင်တော့ခေါ်ပေးမယ်လေကိစ္စမရှိပါဘူးရှင်မစောလေးမှာကိုတဲ့ရင်အားကျေးဇူးတင်လေသည်စားပါဦးရှင်မစောလေးသည် လိမ္မော်ဒီတလုံးကိုယူကနှောက်ပေးပြန်လေသည်လိမ္မော်ဒီကရင်ချောင်းနဲ့ကိုတဲ့ရင်တို့မြင်းများစားဖို့ကောင်းတယ်ရှံပြီကပြန်လာကြတဲ့ကကိုတဲ့ရင်ဝါလာတယ်အိတ်မပြောတာတော့မဖြစ်တော့မို့လားမဖြစ်တော့ပါဘူးအခုဘာရင်းနေသေးတယ်လဲအချက်နဲ့ပတ်သက်တဲ့ဝိထုရင်းနေတယ်မစောလင်းကမျက်နှာကလေးမော်လျက်ဘလို့များလဲရှင်ဟိုမေးလေသည်အခုအချို့ဝိထုတွေအများကြီးထွက်နေတယ်ဒါပေမဲ့အချက်ဆိုတာပါလေလို့ကြာကြာ
มาสอนเล่นดีน้าทำไม่ยิ่งแล้วจะพักก้าข้ากูทำไม่ดีแต่ส่งเดียพี่หันกูกูได้ยินดีแต่รีบอยู่ไม่ดีกูได้ยินมามาสอนเล่นกูได้อาเกะเคลียร์ชินีอะเล่าเลยดีกูมาเล็บไปเล่มาไปอาเปล่าเลยยิ่งมาเก่าละเก่ามาเลยอาหน้ามันเนี่ยเปียวะเจ้ามาขอไปยามละกูได้ยินมาสอนเล่นดีสกับเป็นสมบูรณ์ไปข้ากูเล่นในเท่าไรดี มาสอนเล่นเปียวะจะโนบาลูกไปยามเลยเสียมาต่อเข้าไปไหมเนาะมาสอนเล่นอะเสียมาไม่ค่อยอยากดีบ้างบุอาเชงมาจ้าดีบุกูกูได้ยินกูมาจีเวจูดูเปียวดีลีดามาวิธนาจะกูบุแค่จานี่อยากดีประมาณอันนี้ดีมาสอนเล่นมาเนี่ยใจอยู่นี่ดีอัตตะกูแค่เลี้ยงชูยามาข้ากูเล่นเนี่ยปุ๊บยันดีมาสอนเล่นข้าก็พับเช่นนี่เลยเสียมาลุยต่อเข้าไรไหมลีมาสอนเล่นมาเปียวยาจะนี่ดี ชูชูตัวมหอมิมิเลี้ยงจ้าสุเลยพี่ตีวิธนาโกชัชินพี่ก็ไหนไม่ดีเชื่อคู่กับกูได้ยินกูเป็นลูกพี่ยามไม่ดีกูได้ยินอะไรมิมิโกเอ็มจามาเจนากาปูเบนดีมาพี่เลี้ยงอะคาคาไม่เนี่ยอมไม่รู้มีข้าเรียมยังไรเป็นลูกยามพี่ตัวอะไรมาตีกูอัตตานุยน่าเจนี่เลยนะปานดีมาสอนเล่นดีน่ากูเนเน่ไม่ลาดีข้าเรียนที่ลูกส่งยังอคาเน่ตัวเล่นนี่ก็ไม่ มาสอนเล่นกับกังหัวตาเนี่ยดีกูได้ยินดีพาลอยมีกูด้วยเนี่ยจีมาสอนเล่นกับกระไรมาท่าดีตัวโตมาท่าไหนข้ากูเท่าไรบีเปลี่ยนทางชาเลยดีข้าเรียนอะไรดะอาจารย์ชอบตาบีมามาสอนเล่นดีแต่เรียลหลังเพียงจูซากาเอ็นยูซังเลยดีกูได้ยินมาอีมูยากงมีอะไรดีกูได้ยินกับแต่เรียบีแอนดี้แอนดี้หูออกข้อไรดีพาแต่มามาจ้าแต่เพียงใช่ไหมวิเคราะห์ดีน่ารักทักเข้ามา ปูมาจีมีปูปากาทว่าลาดีกูได้ยินกามาสาวไหนไหมนี่ฮามาทากาแอนดี้นุ่นรู้ภาพเดียวมาตีหูสูดีปูมาจีกาพามาไม่เบียดดีเบ้มาสอนเล่นกูจีลาดีมาสอนเล่นกาจะมาเล่นจะไหนไอแค่ไหนปูเบ้วะหูโตโตเล่เบียดดีทว่าข้ามาปูมาจีเล่เบียลากามาสอนเล่นอาจ้อยก่อนเลยดีมาสอนเล่นกระไรมาทากายาจู่ๆหูเบ้อัตตันทว่าดีปูมาจีกากูได้ยินอาจีเว ที่พักก็จะว่าหูสวยละแต่รู้เล็บเดียวดีกูได้ยินมาพาลอยมาไม่ดีเบ้พี่เนบีมาสอนเลยน่าดูกันเลยดีจ้วยอะไรที่พักก็จ้วยมาพี่จะบีมาสอนเลยเนี่ยกูจริงกะขาเล่าเช่นจ้วยอะไรดีอาแค่ไหนยาวต่อต่ออาขามาสอนเลยกูเคยมองเดียร์ดีมาสอนเลยดีไม่อยู่ในเลยดีคนอาขาเล่าจำรู้ชอตอะไรปูมาจีกาเนี่ยลองอยู่กะโอ้เป็นอะไรที่รู้พี่อะไร เป็นอะไรดีเลยกูมาสอนเลยแบบเล่กับผู้เป็นสามีเลยดีที่สามชีวาวมีตัวอะไรบ้างกูมาสอนเลยกับอาจารย์พี่ๆเพียงเดียวดีแค่ไหนล่ะเองกูได้ยินไม่ดีกูอาตาเขาเนี่ยเปล่าดีกูได้ยินมามาสอนเลยเวทนาขนาดใหญ่ดีกูตีเวียเปล่าเนี่ยดีนอนนอนปูปูตายยังไม่เข้าละอันนี้ผู้มาจีก็เลยตะบอนดูดีมาสอนเลยนอนนั่งปูปูเลยตั้งเลยบาลายเนาะพามาไปเปล่าแต่เพียงนอนปูปูตั้งมาลายหูท่านไม่เลยดี มาสอนเล่นกับแม่นี่ยามาอัตตาเขาเนี่ยเปล่าดีปูมาจีเลยโนอยู่ยังเปลี่ยนตัวทว่าตาดีกูได้ยินดีกระดิ่งเบี้ยชีกระไรในไทยบีมาสอนเล่นกูจีเนี่ยดีมาสอนเล่นมามีสิทธิ์จะว่าตาไปทาริยากูได้ยินกูมีอะไรดีน่าจะดีเวทนากูขันใจเลยเลยเลยเพียงนี้ดีช่วยคู่ข้ามอยู่ด้วยทอลีเลยไม่ใช่ช่วยช่วยเลยไม่ใช่กูได้ยินอะไรเจน่าอยู่ยังไม่ดูสิดีกูได้ยินดีไทยมันดีไปนี่ยามาท่ากับเพียงเรียกมาจะพักกูต่อคนดี
when Bani Dolago, Dreyadi, Labi Pi Nyadi, Layani Pinidi, Pede Mama, Pialabi, Galatinu Pianadi, Penani de Lay, Mimi Gamma Pile, Tamayui, Mayo no Mihu did a pie, Neneta Tamabi who, Atlantide Pi, Pilayadi, Nayasalon Salam of Yoja, Awima, Piao Powder Miago, the Chatta Chat, Dayadi, Kalamaliga, Nono Yuladi, Gude in Bule, Badi, No, Bubu Talano. Masoli di Ayama Dadadi, Tabi, Kami Pago, me unity, Penani de Lay, no Budon Dang Kame, Gota yi, Alodo la yue, no Gotaladi, Masoli ma, Malomishaji al Pinidi, Adanjada aka, Pumajini, Kalamalile, Same Kaung, Pyamia Yulajadi, Gane Abumishilo, Neosolo, Alma, Kinji Aile, Ayamli who, Anna Hampion Biodi, Kalamaliga, Akanta Niadre, Niaza, Piamia, Kinginity. Go daying a palm of Yamabio, Ninity. Jacob a camure, Penny Nemia, Masoling of Yetabi, Piamapi. Anyway, Yajada Namishi, Ya Yi Jamboli, Mimishima Pimi, Chucho Shilling, the Samshi, Pumaji Gale, Limia Pi, Nale Taiwe, Taiwe Bin Piamapi. A canary, Paduma Mishidoma, Masolinga. Go daying, Jamal Kulubashin, who, Pure Lady. Gay Samshi Bow. Negao naniva, Negamuga, a yetivare. Yadi, they say you in itty. Peduma, sagam of yoja. Biole, mabionai. Neda gender, lina topada's gadi, machine. Gota yema, balagala tanue, tiny. Takataka. Gango sangue, masoling ojidi. Nene loti go drilie, ne yue, a gay canidi. Masolin di, neda solen yama, the pato, le la midi. Penani de le, nadidla. Who made it? Masolinga, Pian Levy. Tata Babi, Kisam Shiva, good day. A pianime, Kanemoma Ingla, Tama Ama same me who, Biodi. Nevasi, Tigala Taimabe Gaumari, Masolina, Bion Eva. A pian bedringa, Ladi, Wumi Baba, Dalia Shidi. Dodo, Masoli, Yenuduga, Li Yue, Wee Madanai. Masolini, the Pianakana Chadole, good day no Masuyue. Anga, come in that tally. The carga, nyaka. Ea gan, myakinui. Jaljata uni, nayota nikazwa. Joyado apito yagedi. Shakule, nyachi de cane. Jaljata uni do, nikato apidre. Jalia nilivi. Dodo, kanzamuni. Luzanti and jenga. Machina ya an, guataladi. Shake a carga, yosha modi jinja. The sasa donga. The golo, tinti kareadi. Shaku a car. The light like Boga, shine me dee. Pazao, like Boya Lidari. Shaken Kaga, Shingo alone Shibu Huye, Dodda Pi, Queen Hagadi. Shako Aka, Jedu Dinu Yue, Say Tedre. Pelo Pitti go, a Pieto Mia arm, Mute Tayadi. Shaken Kaga, Emetayonian or Lucenando, Zayo Dagayadi. Kokaya e, Ninaja a Pico, Kangayadi. Shakuga, Mimia Dot Sendre, Shao Shinidi. Say Pi, Yeniza, Dredo Adi. E a didi, pusindi. Jigane carimboma, a danjali. Go day, count on gidi. To now, they say daddy. Tenya daddy, ito dali, lo miao jagondi. Layandi, tepipi, jazeladi. Lady, emia ladi. Sawi mango judo, name with ibi. Dey yi, jaza buladi. Janak lady, ayang, lebi pi yi. Pierimama comilaga. Masoli, carinche inwe. Do in quilia, a lady. The baby miaja, lion di, mimi nidi, dodo, gang and dre, any young shed and lajibi. Liga, boy, emia ladi, masoli di, balakala tainui, kareme, ni de dodo. Gode ye ah, she will on the lomia pie, a ta quinginidi. A pionidi who, deja ma, do le, mialong obe ladi. Chocho di, wanana mani ue, pama mamino nya maunedo, lanchiga, gode ingale, lage laita who, do go to bia ladi. A bien bettinga, name ya, purple jalia shidi. Gang and I, Moldi Moa jayam yada shidi. The bim yago, the debo grammamia. Chucho di, wananadu in jaja yamaniwe. A canedo, piwinga. Masoling getting widow, winhalidi. Masolinga. So that nilia shilidi. Pumajiga, tayu majabe. Hey, genu, meetayella. Doja, siamayala rome. Sabiaro yi the lono, ascending meta. Who, Kalamali, ah, Pionidi. Masolidi, Chuchu, who,
ชูชูก็มาส่งเลี้ยงกุ้งสกังก้าก็ได้ยินเสียงมาตัวคนนี้เลยอะคุณลาลิเมฮูเบียวเลยดีตัวเจ้าก็เลี้ยงมาเสียชายาเลยจ้าไล่จ้าฮูปูมาจิก้าเวียนเบียวดีเสียชายาไปเลยกูได้มองตัวละไปเสียงมาก็เอ็งมามาจุ๊บมาแล้วมาดีกูฮูชูชูก็เบียวดีเจ้าตัวลูกหลานก็เลี้ยงมาเลี้ยงกุ้งเวียนปูชูทางวันนี้เรื่องรอเนเน่เราจะมาบ่ปูมาจิก้าเอ็งเป็นชั่วเมียเลย กลับมาลีเล่มีผู้จังเป็นตัวเป็นเลยมาส่งเลี้ยงชูชูขอดีชูชูดีแล้วก็อาศัยสุดท้ายนี่ถ้าเราหนีหนูสุดดีมาส่งเลี้ยงดีมาแค่ไม่ยันไหนเอาน่าจะเนี่ยที่เอเทก้ายี่ชูกันดูท่าตัวยาเป็นดียี่ชูกันดูขนาดขนาดจะกลับเปลี่ยนบ้ามาชูชูก็เสียไม่ใจไหนไหมมาส่งเลี้ยงมาส่งเลี้ยงหูอัดแต่งไปขอดีกูหลังช่างไหมช่วยอะไรแซงแค่ไหนหนุ่ยแค่ไหนหนุ่ยหู มาโซลินก็ข้ากูนี่เลยยิ่งอยู่ยิ่งเบียดดีชูชูก็กระเบียกระยาช่วยเบียดดีมาโซลินดีอาการในเรื่องเข้าทุกข์เบียนเฉาเลยดีและที่มาโซยพี่ๆท่านเฉาเลยอะช่วยบอกจีมาหน้าผู้ก็สีจ้าเลยดีหมอแม่ลินมาโซลินพี่ๆช่างเนาะหูชูชูก็เบียดยิ่งมาโซลินอาจ่วยยิ่งตัวลายเฉาดีมาโซลินดีลิงก์เสกเอาเฉาเบียดค่ะเอียบอดูตัวเลยเบียนดี ชูชูก็เรียนหน้าไปตัวชายอยู่จีบยามีจะพาอาการในตัวพี่เวลาเบียดดีมาโซลินดีนี่ไม่ใช่ธรรมดาเพียงยิ่งชูกันในตัวตัวยาเบียดดีชูชูก็ยิ่งชูกันก็ชั่วลาตัวอาการนอนอุบุกงมบุยยิ่งสิ่งที่ก็เลยพยายามช่วยชมมอพี่ป้าเสียงหูจะโจโจสุดดังเลยดีมาโซลินนู่นลีตาวแล้วเนาะอาชีตัวเสียมาคู่เวลามาบ้านานาอีนานาละมาโซลินดีพามามาเบียวไปชูชูอาศัยจีก้า ตัวลูดูไล่กาหนอนูกูอยู่ได้ดีข้าวหม้อกาจะเป็นยาพายาเจนี่เลยดีพลูมยาอันใช้ถ้ากูตีนสั่งทายาเลยยันนามาช่วยจิมยาซีจันนี่กาพิวโยเป็นเลียดีเอตุงโกสาวนี่ดีชูชูกาจะเป็นยากูแล้วนี่เจน่าจะตัดเบบีช่วยดีสวยชูลูวาละเอ็งยี่เลี้ยงละพาลูกเชนเลยหูไม่ดีแล้วไม่ช่างไหมมาโซลิงาเปลี่ยนสโซกาเดชีกูพิมยันนี่กา เขาทุกข์เขาเปลี่ยนเฉาเลยดีชูชูมามาโซลินเป็นมันจีตัวกุยตนาขนาดนี้ชาวบงโกจีดูมันน่าพิการมาโซลินอับปางมาเกยุยจุ้ยเลียมาโซลินเนี่ยดูไล่ชาวเปลี่ยนดีชูชูดีโนมาจะโจโจยูสุนชาวดีเสียมามาลาเกนจะส่งตะคุบพิการลิมิมิกาเลยพามามาลงใจยุยเชนเอรุยจะเทเทนีอัลลูดียาจังจ้าบุเมลียาชีโรดีเชนเอแต่ดีจะเชนได้จะเชนเปลี่ยนยุยลาเลบีเชนเอเปียมาเอเชนชาวยุย ลูเล่เปล่าลายอะชูชูก็เอียสิตัวด้วยกาปูยาดีอาจารย์จารีท่ายุ่ยชาวเบียนดีชูชูมามาโซลินีด้วยชาวยิ่งและมาด้วยช่างนี้ตัวลูมอลลุนลุยช่วยมีอาเป็นเปล่าลายดีที่มาชูชูผู้คนแล้วมาโซลินก็ช่างนี้มาเยอะเลยดีชูชูก็มาโซลินข้ากูปูเปียนพาเลี้ยงหูสูงก็ลูจีนลูจีน ยันเช่นสั่งเลยดีกูที่เล่าดาวที่ดอกข้าจีข้างล่างเลยอะพาพี่ลูเลยตีอะไรอ๋อมาโซลี่ตีไปเลยทารีพยองนี่เนาะมอเมย์เอ้ยอะไรมาเล่ยอมไลน์พาพี่ลูที่ดอกข้าแข็งอะไรสุราตีละอัตตาจะช่างกูเชื่อใจเจ้าลูมาโซลี่ก็มาดูมาเจ็บเบียวดีอัตตามาเปียตายุยมาจอลาดีตีไปเลยกูได้เห็นสุราเลยมาโซลี่จะสามีที่หาไปเบียวราไปตีไปเลยมาโซลี่ชูชูก็ มาโซลินเจ้ามาลาดีอาจารย์กูทำมาเข้าไปยันอาบุยากูบาจีเย่นุนุยันยันเปลี่ยนเบียร์ยาดีที่รอคลีอัตเตอร์เชมูเบกูทุกข์มาขายมาพ่อพี่ยินที่คลีกูก้มชี้เจมูมวยเล่มมวยเจมูมาโซลินมาจี้อาบาวชูชูโรมวยท่าเมลูอาซากเลยกาชูชูเปลี่ยวเรมอละคลีกูชูชูมวยเมชูชูอยู่ตอนเมกูเปลี่ยวเช่นอะไรคลีกูก้มยันสีเน่มันมีเจมูเปลี่ยวละกูคลีกูอัตเตอร์เชนซีอาเมลูดาไปเพียงแค่ละ ชูชูดีมาโซลินก็ใจเย็นจิมมี่ดีมาโซลินอารมณ์ชีดาเบียวลีชูชูอกงลูบีเมสกามุเบียวในมาโซลินมอเมพามาบุกเน่คลีโก้ชูชูอยู่มือบ้าเมมาโซลินก็อาเมียเมที่มาชูชูกูจะได้ขอไลบีน่าจะลาดีเวทนาเจ้าชีเซย์มาเบียวในเมกระเดมอตัวก้าเลียเบียนดีมาโซลินดีกระเดมอในจิมมี่เย่เวทนากูคันใจยิ่งนี่เลยดี ชูชูก็ยิ่งจะกว่ากูแม่โมยุบไปบีมาโซลิงกูลาได้เปลี่ยนดีมาโซลิงก็ยิ่งกูท้าทายบียิ่งชูกันดูวิมยานดี
ผู้มาจีมาอัตเทวิไลเปลี่ยนทรายเนตูเลอีเกจามิวกูเรมจงบุยปูเป็นนิลิดิถ้าว่านายเจ้าเนี่ยต้องชูชูกาช่วยเรนนี่ตะโกโลเอซันนี่ต้องมาโซลิงอุดรยุยเอียบอดูปูดิมาโซลิมาคาเรกามาแคมเบียนนายเอาหน้าเจมบีมอยุนิลิดิมาโซลิงท้าวชูโนอัตเตมันมันชูชู ฮอริโกลงสุดท้ายดอแล้วก็มัวกูน่าว่าหนึ่งกับเบดีโกรอไม่มาลีลายเอาใจลีลาสุราเราไม่ที่จะมาช่วยช่วยมาโซลิงาเวทนาขนาดนี้มาเมย์นิ่งๆอยู่เบี้ยนเลยดีทารีมิสินาวันเองตัดตาอันนี้วะเสียมาลาโรเมฮูช่วยช่วยกาอาเบลัดดีแค่ไหนมาเร็กูแค่ไหนมาเร็กเปล่าเบกแค่ยาแค่ยากูเสียตาใจแค่ไหนเนี่ยทารีเมย์คลีโรมวยมันทาบุช่วยช่วยกาอย่าลองเลี้ยวไงกาเขาเนี่ยเบี้ยดี มาโซลี่ใส่กูตุกางวันดีดีมาโซลี่กูเนเน่มาเซมินยูนิสเซย์ช่วยช่วยมาโซยินเซย์เนี่ยพยายามดีดีกูพยายามจะละช่วยช่วยกาอัตตันโดนนี่จ้าวอะไรกูพยายามดีอัตตันเชื่อมูดากูดาวเองเจ้าน่ะกูเนี่ยไม่ใส่กูมาโซลี่อัตตันมามาอยู่ช่วยช่วยกาใส่มาเก้ามาโซลี่ดีไปพิจารณาพิจิตรไปพิจารณาพิจิตรอาจารย์เราอยากมาเจอหน้าดีเชื่อกูดีอีชันยี่ได้ด้วยไม่พอดีอาจีช่วยช่วยซีมาบีเดียกู มาโซลีไล่หน้าใครอยู่แต่เพียงมาโซลีง่ะเป็นเจ้าสุพรรณเดียดีดีมาโซลีจะพอใจสั่งสุรีที่เป็นเจ้าเจ้าเนี่ยลูโลกากาตุตบอกมันกูเมียนายมีมโหยอัศวินเทียนเปรอมีผู้มาจีเวลาเปลี่ยนดีเสียมาอคุเป็นลาวารมีนุนูอามานาเนาะอันนี้ดูชีเอ้กูผู้มาจีกาเนตัยเลยดีเพราะพ่อแม่ไม่ติดหนอกูช่วยช่วยกาดูดูไม่จีดีทิ้งยาพ่อมาไม่เทนัย มาโซลิงาท่าเฉยเฉยช่วยช่วยกาทูเบียเปลี่ยนดีมาโซลิงดีช่วยช่วยอัดเรื่องกูมาแค่ไหนอาแค่ไหนด้วยตู้กาดูแลช่างนี่เปลี่ยนดีช่วยช่วยกามาโซลิงอาเสียดูข้าได้หลายปีนับผู้มาช่วยบอกจีมีอาโกเอาไว้ในโต๊ะเปลี่ยนดีผู้มาจีกามาโซลิงอันนี้ตู้ยาวหลายเลยแล้วกูกันอยู่ด้วยแผ่นสันจีดีนุนูทิ้งยาคลิมวยจะมาเรื่องมันในชุดอ้อมไหมเนาะเพย์อยู่ตัวยามเลยกูผู้มาจีกาแอร์อาเทนสวาเปลี่ยนดี นุ่นผัวกายังงมาชีเดตูกาที่กูมาลาในนู่ไม่เป็นยังคลีตูสีขอตัวยามเองนุ่นนู่เลยที่มาลิงเงยลังนี่บีอพอสีตัวมาเวปะเตงูตุรุปยามเองที่มาจ้าเชนีรำหัวอันนี้ตุยเอาเจ้าตุยเอาเจ้าเลยมันน่ากูปะเตงเทมอนเนอสอยยี่ลายามเองหัวมาเลยกิซารุยาไอจีนี่เดอ๋อช่วยช่วยที่มาโซเลนจ้าซีเดียชีเดมีอากูอากงปีซี่ยังซีเดนทับไปดีตัวโต อาเล่มาโซเล่แชมป์เนี่ยมาเปลี่ยนลาโรมิพิจาเปลี่ยนทับิพิดีเอ็นซีมาอาเชมาเปียทั้งข้อตัวยาอากูได้ยินในใจมีเว้ยอาซีเซมีอาเซนเทลทับิพิดีมาโซลิงามีดูมาจากคำเปลี่ยนเบลแล้วเชื่อยามามอมมอปแมนเพียงก็ได้มาเรียนตัวเล็บยันดีช่วยช่วยกาเสียมากเลยลายอบบะฮูโซมิดีลาบาเล่เมนุนุยาวจากามีเมียมาว่าบอกฮูสุกาผู้มาจีกา เป็นเสวยตัวชดตัวดีมาโซลิงาช่วยช่วยที่กลิ่นหาโกนัมไซมูตุเนตาไซเนฮูเปียดีอาตมาทอดาแต่เมย์ปาตัวดีทูน่ามาแค่เมย์ไหนเอาน่ารับยันยุ่ยแอนเจคาและโกเจนเจสโซเลียเมสิโกส่งไม่ทันดีอาเปียมาลีได้แต่ใจดีจะกามาเวลาตอนลีมาเนื้อหุ่นยาบาลาตะเพียงเอ็มยาดีเอ็งเชมากาแต่ใจดีกาเปียนาบีเซียมาบาลาในจุเร เซมวิซีมาเซียมาลาบิฮูโดผู้มาจีอีวันตาอาญาเปลี่ยนใจยาดีเซียมากาไม่เมลูนาเดียเอ็มมาท่าเล่นลักยาเจ้าเปลี่ยนใจยาดีมาโซเลมาอนาตตาอยู่ในนี้ดีช่วยช่วยมาเซียยาเซียมายาลามาเวจีเลลาโรดีโตโตมาโซเลอบามามาควาแต่เชนี่แหละยังนี่นักลิงเอกาสู้ยินดีโรดีมือรองมาเบฮูเซียมากาสู้ดีมาโซเลดีเวทนาขันดาลีเอชีดี ช่วยช่วยกามาจากกันนะอาจจะมันจะถึงรัสเซียมาหูไม่ยืนเลยดิเซียมากามาจากระหว่างที่หน้าบ้าเวหูเปลี่ยนเปลี่ยนดิเซียมาดีมาโซลีอาพี่เวกิสามีกูเล่าเป็นในตะเพียงช่วยช่วยเลยเพื่อนบ้านาดูกะกะอาเปลี่ยนตัวจีนดิในโน่ดีจะค่อยๆจะเซียนเลียสิดิแล้วยังกินไม่ได้หน้าพี่ดิอันนี้ยังสูญเจียงนาสิดิแต่เป็นหนูมาวูรัวรามยาปอนดิมิวนิมยากาวินิเดียโนอาคา ไม่แม้แต่แรงกูติดเป็นหูตาแม่สายอะไรดีแต่ได้เกณฑ์เสร็จแต่เพียงและอยากเอาการเงินเงินจะเพียงเล่าหน่วยเจรูดีโจโจโลโลนี่และหนึ่งจ้าดี
เจ้าเมียเต็งหลงเนียลีอากว่าจะไหลลาโรมีอลาเทียดีคุณอาเซนเจดีอเมทังเลียชิลีบีมาโซลินดีเนี่ยสิ่งไม่ทันเลยดีเวทนาขันใจหลงแต่เพียงเปลี่ยนเลยดีอาลองเบียไม่พอที่เกจ้ากูกูนี่เป็นเนียดีปูมาจิกาเลยไม่เอจีอาแค่เนี่ยก็เป็นมาทว่าเบย์จะทำยังไงทำยังเลิกเป็นเนียดีอาเป็นสกาเปียวจ้าดีแต่ขาดยังเสียงไม่ได้ทันเลยดอกกูต้องยังทันตัวกันนุ่นๆอาคู่เบย์ มือรองมาบ้างก็ได้ดีเลยปัจจุบันดาวสุรานั่นเองเราแข่งอะไรทำไมไม่รวยมาบ้างเลยเสียมากกับเพื่อนกูนั่นเองดีเพื่อนรักชื่อในวิเลกูกูแต่งอาไม่ดีกูแต่งอาเล็บหน้าอีกจีก้าจะนายทุบอีนี่นุ่นๆก็ไม่จะเอเลยโชคเลยอยู่ชั่วสุรามือเล็กเลยเลยชอบมาเว้ยพาเลี้ยงลูกจีเลยกูแต่งอาพามาเปลี่ยนมาเปลี่ยนไม่มาบ้างกูเลี้ยงนั่นแหละจุ้ยในมีดียาวจ้าลีก้ารอ ยาวจ้าลีรู้จักมาบ่กวยอันนี้รู้ก้ารอยาวจ้าลีรู้จักมูยาวจ้าลีสุรามีมาอยู่ปีมีบ้าอุปยตัวร้าอากูอยากรำหัวมูไม่กี่ลีก้ามามีบ้าแมนตีด้าสักครั้งเดียวอันนี้ชีเป้มาโซลีมีพ่อเยอจวัดจุ้ยกับพี่อยู่ในดีกูแต่งยิ้มพามาพี่มาพี่ตาเพี้ยมาโซลีอันนี้ตัวเปลี่ยนตัวเปลี่ยนดีอาลูลูลูยาพี่ในใจดีมาโซลีมาเจ้าไม่ยุคันในดีอามูยาชีดีแต่เช้าเช้ามาแต่เปลี่ยนชาติอันจีจีทว่าลาดดี ชูชูก็อนาคตมาคว้าแอนดี้ดีเสียมานาตัวแกอยู่ตัวตัวไม่ดีไปรอเลยอะคู่แกคู่เบย์นายไว้ไม่ชีรอเลยเจ้าหน้ากลีมาลงลงปอมาละในรอเรียวช่วยเลเป็นในเลดี้เจ้าเมียมาไอหนุ่ยรู้มาชีเลียนมากระโดดแอนดี้ดีเสียมไว้ไปชีกูแต่งทันตัวเช่าตัวแบบนี้นุ่นนี่ก็ไม่รู้อะไรชีเดียมพอละอาชีบาร์เลยพามาปูเน่ช่วยช่วยมุมมุมพี่มาวะมาโซเลดีอะแค่ด้วยชีอะแต่เป็นเลี้ยงกู อายุมันพิเศษจะเนี่ยตัวเช่าในเลยดีตัวยาวที่จอจีมาช่วงนี้เป็นบางรูปเพียงก็สิเลียชีเลยดีแล้วไม่ใช่ตอนยาพิจารณ์เลยเจียวูรูวาราจาเยี่ยมยามียาดีดีแล้วกูไปสิเลียชีตอนนวยเป็นยากูและเพียงเพื่อช่วยยาดีและถือการลีนี่แต่เพียงมันในจีกูกูแต่ยาดีนวยเป็นยากูเพียงยาดีมามอลาเลยดีไปรอมาอีจอนาจีเลยก็เอพิจารณ์ตัวเช่าบ้างเลยไม่ดี วุ้ยวุ้ยด้วยอันนี้ยังกูแลมียาดีต่อมาทว่าเลี้ยงอีอันนี้ยังตัวเจ้าอยากไปรอมีเจ้าลูกอยากลูกเนี่ยไม่อยากไหนดีเว้ยมอยู่แล้วแบบนี้อัตตานี่ยังลิ้นอีน้อเสียมาอีอัตตังกูใจยาดีชูชูก้านี่ยังลิ้นอีน้อหูสูก้าแล้วกูสูท่าดีมาโซลิงอะไรเปลี่ยนสูท่าดีโมลิงโดมลายหูมาโซลิงอะอัตตันเต้นในไม่ดีลิ้นลุยชูชูก้ามาโซลิงน่ะพูมาช่วยมียาโก โอ้ดีก็ลงสุดท้ายเลยแล้วก็มัวเพียงตัวไปดีเขาออกมาเลยชิมวยนายเพียงเต็มเพียงในดีล่าสุดยายเพียงตัวเพียงช่วยลาตัวลามาแต่ฉันไปเพียงตัวเลยก็บาจีอาทายเดินตลาดอันนี้เอาโนโก้ไปส่วนไหนดีเช้าเข็มมองดีมัวว่าตาเทนิดอ่ะฉันจีบงตระนดีปอลุยลาลีบีฉันจีโยก้าว่าโยว่ากันยายตระนดีเลยปีตาอยู่ลาลีมาลีเจมาอโมเกอเมที่นี่ชาชามีลายดีไม่ยังเป็น แต่ยังเป็นยาอีอาการแค่ดูแลปอลาลีบีเอ็งจีดีใช้อะไรได้เพื่อต้านสอดเทนดีเอ็มมาจะว่าเลยจะว่าเอามาเนื้อตัวยาวเนื้อดีเซ็งเว็บมาเลนเนื้อดีเอ็งจะไปมาเซฟผิวมาผิวอาจารย์เทนดีเอามาไว้ชีเอ็งแค่สั่งมามียังกูมียาดีผิวแค่บอดเองอ่ะพูดมียาใหญ่ท่าดอแค่จีดากูมียังอ่ะทุราดีแค่จีมาลุมยาอีเอ็งกูมียาดีวันตาอายาดออาจารย์มียาใจยาปีนา อู้เหวอู้ดอคลีงอุดันดีเยอู้ดูเป็ดเดินทลายดีอันนี้ก็เซมุ่งไปกบเยตัวก้าเจ้าชักเลี้ยวจังเลยคลีเยอเมียวเจ้ามาเลยหูวันตาอายาตัวเปลี่ยวดีกูแต่ยังก้าไม่ได้ยังเลยค่ะเปลี่ยวนี่ดีเยอู้ก้าสวยหนอเสียงเมียเปลี่ยวเกิดตัวก้าช่วยหลานลาลีบีตุนี่ก็ไม่เนาะก้ามาเลยเปลี่ยวเห็นสวยชูชูเปล่าละก้าอันนี้เนี่ยช่วยตาตัวคลีลีโก้ลาบยาดีกูแต่ยังดีคลีโก้งงจีลาดี ชูชูมาวันตาอายาเน่คลีก้านุ่นๆเนี่ยจูเร่หูเปลี่ยวดีผิวเผยต่ออวิปงเนื่อยเน่ช่วยต่อคลีเงี้ยดีเย็นเด็กกับไม่เนื่อยดีกระเป๋าเราก็จีเลโก้เย็นตาจ้าชูช่างหนึ่งคนยาดีกูได้ยินเนี่ยชูชูรู้มาในห้องสโลว์สกามเปลี่ยวหน้าจ้าเบ้คลีกูใส่ยืดตาจีเนี่ยจ้าดีอาจารย์จ้าลังมาอาการเนี่ยก็เสียมาทรมารดีเพื่อนนายชิมเลยกูเสียมากับมีอยู่กูได้ยินละนายคุยร้องเหมือนกูเปลี่ยวดีลูกน่าจะเล่นไอ้ยี่จิโร่ขนาดไรกูจะมา
Di ma sejaya bi, alam lo bi bi bi. Kuda ini ka dalu dale, cuchu ka tua si luyu. Lepu lepa kuda ini tua apa si? Hu, piao lai di. Masal ini di, tu a, mitu ma lai yu, sekarang ma piao nai a, mei yu ni di. Siapa lai yu, piao mei nunu, mana sosso lai ke bami? Hu, nusa tua ka, masal ini di, piao longu atau pun ka, kangu ni piao lai di. Kuda ini ka cuchu ka, mimi piao ni no. Asalnya dua hari sih dia tu mana ni? Atau mah kata dan caya ni, cuchu di bumi aja akan ada tu kelih ni muda ga? Nunu main ni lo kelih ko di mana tabia sih no? Hu bumi aja ah pioli di, tawa tawa, la la kerem mau cha? Hu bumi aja ga tu kerem mau tuin kau so ada tak jadi? Cuchu di masalah apa tu gayu tala di? Cuchu ah, cuchu hu kala di. Masalah ini ada mah, sosok galu mabiaro. Masalah ini ni kau ni no, kau mana? Kau lupa ya, alu kau sudah bida cuchu. Palu mana masalah ini? Hu cuchu ka, ayo tadi. Di kelipo. Masalah ini sama mabiaro, senja cuyu ni di. Di kelipo palu apa mana? Cuchu muda mesora, pernah kau biar mana? Alu si si bibi ku, cuchu ka biar di. Biar mana cuchu ye? Cuchu muda mesora le, lem hau. Cucu tahu ibu, bapa masih ibu. Tiada mewah mana masalahnya. Cucu korai lulu jenjene, tahu ibu mimi mawa. Tiada ni lo, dream ni mana lo. Aku kelilai cucu mumo, mewah bibi. Masalah ini kuda, ni kau ni ibu me, tali ibu lepas hari, siapa ni ka, lara melu. Masalah ini, cucu ibu jenah do aji pih, saji ni ledi. Mewah kesah, lelai kesah mumo. Cucu mewah ini, jiro tu pihku betulu piam le. Tari dua pun mana, tercari lebih apa bo? Enak juga, apa yang mahu cuchu? Kau mungkin ada mian, nak cari cari pita, macam dua pihak ni lo. Cuchu ka, wanita lada pih, cepat tu layu pih ni di. Di mana cuchu? Cuchu ubi apa? Di emu ma, cuchu ka, bapa toka yuzia le masih bu, mana ada pih besi? Cuchu ma, bumi ye wanita laga, belok lo ma le, bu wanita bela milih di. Soso ka ku piyo talo ku ne ma saan ye patung ne saan ya male tu ne da saan ya me ta tu ta maso li atan di ma la di kalli ku tu si toa bu lai me tu ta wi ma se gang kwi ni ye su chuchu ka an a ten liya si ka maso li pari piyo ni ya le kalli ku ta tu ta su bi tu la te te ya me tu chao pi po la re kalli chuchu le mui mi ta ya bu ku le mui mui ta bu chuchu ka maso li se gu ti di Bama sorang macam ni me, masalah yang hujan dah ni ni di. Kuku rai tu la teh, dikelihu ame. Macora masalah yang tu ku cemburu banero. Penai pialai le, tu ku tujuan lomhu. Kelihu bojena, dikeliha tu nega sini, dah tu pisi. Atenja ni dah yui tua jambi ni. Cucu ka ni iwan ka, tu ne mana cemasai banero masalah yang, tu ne mana cemasai banero, ku cang mana di. Saya me, tu siapa boleh me? Masalah ada mah cahaya lagi. Cucu ini nyong itu mana aku melayu, biar biar dua biar di. Kalau itu tu siapa lah? Lain macam me, caya aman sama cucu ye. Masalah tu ni macam mana aku? Cucu ka cecah siapa biar di? Masalah mah cucu ku tenar ya lagi. Mumi bu bu macam ye, dua buah kau ni cucu. Dah jauh ku dua buah me. Mahu dah me masalah, masalah dah lupa pilih me. Aku ber, tuan ayah mana cuchu ye, tuan ayah mana, hu masalah ini, saya terdengar jua pion ini di ko, jili ye, tapi wan ini di, masalah ini tu si muda wan ini, cuchu tuan pun bawa mai, hu cuchu ka pion ini di, masalah ini mah, eh ada lihat si di, pegah la cuchu tuan ayah mana, mahu tahu ber, cuchu muda ayah hu, ko dah ini lah ini, ko ber tuan pun bawa mai, ko tuan ayah mana, ni kau mana, cuchu ka bapa pion mau bawa ber, jui ni di. Tua mesurah ka belu le, kali ku tu si ayah bubu tua mama la, kali tu si ayah tua mago luyi mau la. Masalahnya kau ni biar le di, cuchu ma si biar dale, ayah jali, biar tu ni kau nadi. Masalah ku lah, tu si tua mesurah, cuchu terus le ma tapi mau jual mu, di kau si biar lo, masalahnya tua ya malai, ma tua ya mago, cuchu biar di ma main le di, mimi ma tetap join cakap payu ni, biar ni cincai mu masih. Kini soalnya, temu kelimnya mani aw kencing yami, kelih ko tu si pelu ya aw lomle, mana sozi tapi
这个不应该比别的吗？爸妈不比较了，都可以说了不比较了，都可以说了我比较没理。这边没马索林的母亲说了比较不没了，他的人都个来了你吗？这个马索林的我没办法死呀不。马索林啊追于你的，他离谱吗？他也有几点没了，他也没办法打屁呀的说了。没一个爸妈也没记住，这个人家都能不得打没有，奶奶妈屁没来呀不。马索林啊追于别人的。都那追人，他不都个不来嘞？我没让我们听嘞，妹妹，别人哦，没人哦。悄悄嘛，俺也多的，可那个妹妹多不嘞？妹妹啊，他那边有个毛茶没嘞没？妹妹嘛，可那个没好的片，没个嘞。妹妹个可那没个么表呗？都个来看妈妈啦。妹妹个嘞，苏北有么片？悄悄追问你来到的，小乖嘞，悄悄么多办嘞？哥别多呗，别没乖。ขณะเวกูตัวไหนมาเลยมาซ้อนเล่นในตู้ในด้วยมารอชูชูในในกะลีมามันใจบ้าบุมาซ้อนเล่นเราตามไปเนี่ยชูชูเวตัวบีบีเมย์ประตูข้าพูดอะไรไม่ยอชูชูมามาเวกูให้นายเอาพี่ข้าอ่ะพี่มาบีไหนไม่ยีกูข้าพูดใครในแบบเยอะวะจะหาอแม่ไหมอแม่กูตีบาสิชูชูมาเซ็งยี่ลาเลียไงตัวแบบนี้จะแพ้เส้นงานในบีมาจะเกลูตู้ข้าจ้าวมีอะไรมุมันไม่ได้ยุ่งเกี่ยวเองชูชูเวไม่เหม็นอ๋อมุ้ยลีจาวิเม่จาวิโกโร่กูยุ่ยมาบ่จาโร่มาซ้อนเล่นตัวได้มาไหมเปโร่ตัวมาเลยอ่ะซ้อนที่ตัวไหนก็ไม่กูได้ยินเพียงไรตัวนี้ได้ไม่มีตัวไหมมาซ้อนเล่นดีชูชูอาเมียสวาเจสุจิมิเลยดีเฮ้ยเคลีตุสีปูไลจาแล้วแม่ไหมชูชูก็มาซ้อนเล่นอยู่ซาโกตัวจ้าลาดีตัวรู้ดีเคลีปูยี่กูได้ไม่จาลี่ชินิจิกูได้ยินเพียงไรดีชูชูก็ปูมาจีอาคลีพี่ก้าประเดี๋ยวเดี๋ยวมีตัวยามาอันดีแต่ละสาเลยคลีกูตัวความสิขอตัวเมจะมาเปลี่ยนอะไรเมนู่นเลยดีมาคนนี้เราหนีไปตัวเมหูอาทิตย์มาไม่ยาวเปลี่ยนนี่ดีคลีกูลงลงเล่เล่ชี้อ่ะอันนี้เรียกมีวิวสวยอันนี้มีพี่อาทิตย์วิจารดีกูได้ยังพับเปลี่ยนหูมาส่งลิงก์ช่วยอามีดีตัวก็รอพายยังยอมเอาคลีกูตู้สายแม่ตู้มวยแม่สุราโรแล้วแม่เนเน่ท้าเป็นแม่เอ็มฮามาโซเลโรตีสีดากาโรมาโซเลตบัวได้พี่ป้าสีเลยอายุจะหลายปีเนี่ยยามาเป็งมาเอาจ่าเลียสิเลยดิคลีโก้เนื้อทุ่ยๆเลวีตัวมาท้าตู้คลีสุราเลยตีตีชาชาเปียวปีอ๋อชูชูก้าเขาเนี่ยดิมาโซเลดิคลีมามาเนยุ่ยคลีโก้เอาเว้นเนื้อก้าป้าชีท้าดอชูชูอาเงี้ยจีเลียจะยิ่งแค่ดีเช่นนั้นเองอ่ะอาจีเจ๋อเลวชาเลียสิดีเพราะว่าตั้งแต่ด่านเรื่องอาจีเจ๋อตรงนั้นพี่ก็จงดูยากาทุกจงดูจะมาเวทนาจีจ้าใครอยากบีเวลมอยากบีดีนะจะพันพิจารณาโก้เชอรี่พี่ส่งพิจารณาอยู่เลวแค่ลิบอีส่งพิจารณาแต่ถึงอาศัยอารมณ์ก็ไล่อยู่ชาตัวตามมันส่งพิจารณาไม่พอมีมีแต่ตายายาบาสิฮูโดกูรู้ยังอ่ะแต่ชาตุมีอ่ะปงชาลูดอเซนากาซีโจดอตามันสงเพียจะมีอะไรมาฮะกูลาลงลงจีสวาดอทุกข้าโก้แค่อยู่บินเอามาแกแกชินเนน่าสายามีหูดอเตียอาจารย์สงเพียจะพิจิตรมาเตียตะเพียอันไหนจริงจริงแค่ยาดอไม่มากาตัดสายดอยาวจะอบอดูเตียตะเพียช่างแม่ดอสงเพียจะอันไหนพิจิตรอีสงเพียจะอาจารย์ชูชูนี่กูได้ยินดีเลี้ยงอายุนี่มอดอกันนี่ชอบขอตัวจ่ายยาบีชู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 ก้ามิมิอาจจะสูรีพามาสูรเล่าไปต่อเชื่อลาดีแต่ไงจีมิมิอาท้าทายไปอุ่นเก่งเก่งเชี่ยเชี่ยอัลลงพิเศษเลยดีมิมิก้าเลยเชี่ยที่สูรีพามามันยิ่งมาใจมิดูมันได้ยินก้าเป็นคลิ้งไงกูวันนี้เลือดอะไรสิดีจะคู่ก้าจุลูกแค่เบบีจุลูกยองเนี่ยมาก้าแต่สายาตัวเป็บโบแค่บีมาสูรีดีคลิ้งสั่งใจมิมิอาตุลาเทียบว่าจะหูสุดดังดีน้าลิงไอ้ชาวเย่จ่าเลี้ยฉันมีมาเปลี่ยนลามีอันนี้เพียงต้องมาเสียใจด่าฉีมิมิเองตัวเปลี่ยนยาไปรอมีทอลีมาซาอยู่ไม่สุดถึงกับหาบางโนเน่เปลี่ยนเลยด้วยสงสารรอมีมิมิกูอากูท่าจ้าดอยู่มามาเมียกูเลยเล็กแค่อยู่กูไหนไปรอมีจันนี่ลงลงโตได้ต่างแนวในเกียร์มาลูเล่เขาอยากขาลูเล่ก็จริงเนี่ยด้วยยาไปรอมีอายุจริงอยู่เล่นอะไรบีเนื้อเด็ดเนื้ออีเชื่อว่าพี่จริงก็ตระการดูดีแต่มีธรรมะลงรู้ท่าละจ้าบางก็เรียนยากูตีจุ่นนี่เลยดีอ่ะ
Among the Tapipi of Alabi, a lay on the Mogang Yama, Puyue Lalibi, Nedo Ma, Jasilia Benchidi, Chani Tacolo, Name Yapie, Wega, my Momo Pianelli, Masoli E, Nasi Ione, a whip of you ne, Tritado Ayago, Chuchuca by Lea Chuchu Nama, Cote in Sadi, Bondana, Timilia, Shilidi. Me a e Pio Mimi a young way, Pew Pew a knee, a yaguda, midulayadi, E Pew Pew a widget and I, Dumai Kali, Dodo, Tokalego, Milema Mimbuji, Pudala Medala, Wadala Bendalago Mimaji, Uwe Hudo Mudanguda, Zalai Budi, E a dandy, but a mouse on a jay, at this song, a dampy way, Kamalo Gajigo, Satin, Mapuladi, when a she singa, Kaliga, no shot away the aka. Mimi ma, do we do a pigo di layadi? At that tago, shintan si ludo, si the napi. Mimi gogo, yuyan and mia, yuyan nigedi. Do ya pisido asa? Kalego, uba mabido, asa miago yuce yue, kayutasai sa dao kedi. Lega li dango, shushaika. Mietina, diana nupi, tono miji bowe, lansha bigedi. Attention will be mehu, say by piagarega. Attention to me and near time, Sadago, at a nice song, Lola Gedi. Bonshu Kushu Shamsha the Alumugo, Pedongama, Watanama Bagetole, Chuchu Isimaja Aya, Asasa Aya, Pipi Chomo Ang, Toka Kanga Locati. Mimi Ma, Ningegrega, Managuda Locati. Willa Zambago, Sosim Yamalota. Tucha me, Mimi Alum Duvelia, Pilagaya do Vietanago, Mandi Nipi, Pishin Piladi. Mimi Butumia Amugo. Mimi darling, a tea don't pity. Mimi my beauty a mugole. Mimi da, a tea don't pity. To jump me, Mimi ga, long long to bomb to belia. Night has seen a pukayado a pitre. Mimi say go. Mimi darling, the way. Eto, bye bye nine nine, some piacetin pity. A mandi, ye and diddy. But managing a darling, now don't see me daddy. A whip you me up ye, treat out of you a young lady. The sign do let it do, shall do a jingle, manity. Do calimo. Dulato, la boya di hudo zagago, chuchuka, pipeta da piogami. Jenga glimiai omidango, zaya lady. Loga jidi, a tawin yu labedi. Masoli di, gadango, not a susene, shinidi. Gada majaya machin, shinega coni midi. Dulago, piapio dadama, shawabala. Gada majaya do aka, chuchuka, dulema epenemia, do you talinili. Chuchu is sego, dania shi yu gamaho. Mimi adra, gamu sobi, duga, jutama da so yadi. Ekali da wingo, chuchuga, jarega wingui, makaya. Ekali go, dudali, lupi al, dotin, jumuyami. Chocho momo, pipasi go, da tatini nizi. Chanedo winado, gada mo jayadi. Mazole di, da tatini sanidi. Gada gada and jayadi. To now, chidamya. Da kama, chakula in the bobo name, mepipuji. Chidan go bin, she do midi. Good day, ma, but they do happy, can you lamala? Chuchu dali, got a sinny pialagedi. Chuchu ma, gauzi piagligo, but hadi. A canedo yali, gauzi gochulia, catimodo pietanadi. Penelehu, masoli midi. Chuchu, Piozamahu, masolinga, tamidi. Do see yaldo rabi. Palule, do la teula. Chuchuru, a she yaldoro, but do ma, eagamataja diu. The gakauto, lucitia tolare. Tamichate, doda dina dure. Yang Nine, the Gapula Chin, Tata Peu, Piamala de Wulu, Sibiore. Masoli di, Pazaku Haga, Natanidi. Dane, Chuchuga, Anina Tula, Kaligo, Bidao. Lujiga, Kayu, where Bilado, Layure, Dute, Kali Adra Labiara Tinala, Matibu, Siawi Piamolo, Kaligo, Gambida Lalo, Matemaye. Era, Chuchuga, Kali Tula Boleago, Uji. Da Tata Peune, Sharikali, Du Bivalo, Piolade, Lugile, Kali Babi, Aa Timbi, Jang Lube, Chuchuga, Tabi Dija, Da Tunayarikali, Dukaligo, La Buda Lubiobi, Chachin Tolagere, Chuchuga, Lemajibe, Dakare, Tolagerabo, Dunemadillo, Masoli Pucanello, Piogayabu, Yata Gonjoga, Mupagedo, Kali e Atopati, Patamagandi, Bigalibi. Now so, two pagin shiato, sasamimia, shell dolidi. Masoli di, takota parama, women bio. Pama, women me. Piso di iti, not how nidi.
สกายส่งตัวอาคาบ้ามาทำไม่จิมาพิวจุยยืนนี่ดีชูชูเลยมาโซเลยบ้ามาเปลี่ยนมาพิวเดี๋ยวเพียงพิวเสียไม่ใช่รอบพิวยืนยังแต่นี่เลยดีอพยมาเจียงยามยายอัตมาเดบ้าพาดามมาจ่ายเกษียณเลยสิดีมาโซเลยทำมาอัตชูดานาจ่ายดีตัวยี่ยมาในจิมีจินเฮลายนาตะเกตุเพียงเลยดีมาโซเลยมามาลงมาเช่จุยเลียบิ ชูชูก็เลยมาจีอ่ะพอตัวได้ใส่จีนี่ดีชูชูมาเลยพาพี่ยามมาดีอยู่ยังได้สอนนี่ละก็มาสอนลิงหูขอไล่ดีมาสอนลิงอ่ะมาชูจุลี่จะมาจ้าบาลีจ้าชูชูที่ใช่เลยบีมาสอนลิงหูถ้าขอไล่ดีตอนมาเสียจุดละก็เนี่ยเอาหนุ่ยจีเล่เจ้าบาลีอาชีดีเช่นนี้มันเนี่ยข้าไล่หลุดเนี่ยมาจ่ายอยู่ชีวิตเจมิชิกางเงี้ยมาเสียเลียชีลี่ กางอีเอายาวยาเหตุต่อมีเป็นมาเลยเวลี่ยชีลีดีนั่นแหละลินดอเล่มาท่าดีอยากก็อาศัยใจอยู่เลี้ยงจีเล่าด้วยนู่นดีทุกตัวมาท่าเจนดีแต่เพียงไม่หนีเองถ้าเอ็งเบียดตายเพียงในบางมาเลี้ยงจีจู่เวลาเรามาเป็นนู่นนี่นอดีเอ็งมีแต่เพียงกูเล่าด้วยมาลีเล่งงานในอยู่จอดอนี่มาท่าดีเว้เอ็งอยากได้ด้วยเป็นเล่นในมีดีเอ็งทุกข์มาเช้ามีนุ่นยันดีเช้ามีดี ชาบีเนื้อเรื่องเล็บเนื้อเสียงก็ตายาจินุกเอ็มมิวโก้จุ่มยังกันดีเส้นใจยี่เด็กบ่มีนี่แหละโจ้ดังเฮมาว่าเทียนชูเน่มิวเนื้อเนื้อสีดอชาบีเนื้อก็ตายาเจนเดดอเจ้าหน้าที่ตาเพลิดีทุกเกตุตายาเจนุก้าเอ็งเกตุนุ่นยันเจนเอียดามชีชาบีเนื้อเรื่องเล็บเนื้อเสียงก็ช่วยยังกันดีอาทิตย์สันโอโกมียาอยู่เปียงเลียสีดออูดูยาดี ตอนเราเอ็นเซจีชันยีเดตัวชอบยันตัวขาลายเนี่ยตอนที่อะไรยังนี่ตะเกตัวที่เป็นอยู่จังมาในทางแก่ดีตายาเชงโก้ชาเดตลาวชาแก่ดีตัวโตเช่นนี้ต้องเสียยี่ตาชีเอี้ยอจุยกาเพียร์ยานิมยาไม่จูยี่นี่นี่ชีบีตายาเชมีลาดีเพียร์ข้ามามายูโตยังเซงเอ็นวิชีดีเอ็มมาลาวเพียร์ยากามานิดาเดจามาชี สิ่งที่มีพยายามมั้งสิสิ่งนี้อยู่ตรงนี้เลี้ยงตรงนี้เอ้ยมาลงยาตัวค่ะพี่กูตัวจ้าเลยดีเอ้ยอาจจะมาอยู่ยาเจนตัวชีเลยดีมาสอนเลยดีเอ็งยังในลำยาโก้อันยังสั่นเท่ากับจะพัดตัวเลยเลยดีไม่ได้กวิชีสักวันหนึ่งยันตัวบัวตัวได้สิแต่พอจะสาดีมีอะไรดีก็จุยยาดีทอลีดีอันโลอะไรดีเด็ดดีไม่มีอาจจะสูเลยอากูเส้นเดียวทาดี มาสอนเลยดีเอี่ยมาทาเลยดียากากางกางเอี่ยเปียวยุยอาชีกาชวนเลยดีตัวมาดีก็ได้มาข่าวว่ายันตัวบัวโกเล่เป็นหนุ่มปั๊บยันอาทิตย์ยังยิ่งช่วยกันดูเงินตัวดีป่าวเวนเจมาวิดีโอแต่เมียช่วยหลานจ้าดีตอนแรกตอนนี้มาโรงงานลูกจึงอาจจะวิดีโอลีใจแต่เมียมาเขาแต่ป่าววัยอาจจะเป็นเมียเพียงพันดีดาต่อเด็กดีดาแต่แต่เรื่องเรื่องเมียพี่ดี ยันอาทิตย์เปลี่ยนแม่จึงคงหนุนทางเลยดีแม่ในชีมิมิปงโกจิมิดีอาตายมาสูบีลาดีแต่ตาเมื่อจับตัวได้ลูกตาสกับปงโกตัวอาทิตย์ยามิดีอีโตจิมิกามิมิดีลาเมเลเมเชนทอลีรูมีมีอาปิปิยีภาษาอาซาแต่ที่เมเลเมเย่ก็ยูทาบุยากุกุกุทายุนูจอดีทอลีกามาโซเลเชมินันเจเรตัวตาเก่าหลายอาตาเลพิวหลาย ผู้เปลี่ยดีมิมิเอพี่กูกามาดีช่ามิมิมาตัวนู่นดานูชีเดดีมาโซเลงาทอลีอาคลีตะเพื่อเปลี่ยนเอกาทอลีจะมาหูเห็นกางหัวชัดจุบะจะมางาจ่อใจดาทอลีตีเดจะมาทอลีชัดเองไงกูติดซาจินาเวจ้าวินอมาซาเยราหูเปลี่ยดีทอลีกาเจน่าจ้ามาโซเลียจีเวเปลี่ยนบีเอเมชามีกาตากางนับบ่เห็นที่เฮียดิโซเลเลเลซเซ่ ตัววัดดูบารูแต่เขาเนี่ยสุวาลาใส่ตาโกมาสักแก้วละว่าบูทอลีจะมากับทอลีเลี้ยวใจตาทอลีชัดเจนเอเซมาจะมากับซาเจน่าชอบเป็นทอลีทอลีก็เชื่อมโนดีทอลีมาเช็คเองก็ได้เป็นยูยาเจนาเลียชีดีเอียก็ทาราเจทอลีชัดเจเองเอาจุยกองหนุ่ยสายามิโกตัดยานดีมาโซลีดีเป้าหน้าตาเนี่ยดีเสียงเชื่อมบอบานี่ยุ่ยอันละเบียดีมาใส่บานี่ดี เอ็นเซจันนี่ได้เรียนเองอ่ะแม่กูเป็นจ้าจันนานามาจิมิช่วงมันไม่มีอ่างข้างกูเป็นจ้าจันนานามาพีเก
Shakuma, Poma, Cha, Pimidi. Ala Pianese, Takawama, Dolly Poladi. Oh, Novella, Kona Winji de Elu, Yaga, Epiatala. Dolly ma, Masolingo, Alungu Sadi. Emma Piababu, Asoli Etawe, Ewaware. Manaliaji Nunida, Tai Letane, Nimi Dore. Masolinga, Dolly Humachibe. Manarinjiga, Sabingo Payin Pionidi. No, a pokaname. Dolly attempt out daddy. Majami, Limane no, Bamo. Tobebu, Sadi Mayaladi. Limane dre, Jubilee Mabayu. Hey, Jubilee you gave who, Maladi. Masoli, Tai Yue, Bamo go, Tobe Donidi. Jula do aka, Tobe Boga, Jota dobi, Billy, Ayabaya, Salidi. Shinni, Shulanadi. Pero, Sidak Yapuya Misudi Gole, Trajinidi. Talala, a Sazaya, Sidia Omi. A season, Jajanana Lobima, Puyami. Lololala Nidi Majayui, Sidapia Puyama Gobin, Malola, Puyin, Sata, Alosho Biomi, Pavipi, Sidapia Puyami, Masoli di, Bamo Tobatogo, Semirabini Sadi, Billy, no go to Jaisi Jayui, Downy Lady, Sada Bima, Sao Biro Batu Daga, Payan Sao Miago, Uchanity, Gula Sela Sao Miago, Apo Lonigaya, Sabigo, a dobby wadana by ni baby. Sama pepe, manita dobby. Sao biduma, sao miago unizi. Tolly yalaga. Terinza galare. Ingle terinza, mrepianga sabi, umeno. Masolinga, lejibi. Shuba, carapunija, galaga, la bumla. Natuma dagrega, ingle satanisa, chatare. Oh, hola, mrepianga sabi, say you wano. Tolly le, pietrami pioma. Tata Pioyao me, Mopi Utiote. A mo piny in a jarry. Masolinga, Matijin the pay, Palma Biamame, Piro de ma, Sao Miago, the obi to old, swear to lie. Swear like to lie, lonely. Trenza ma balaraga, a so me, Luta Mupinide. Wiza Galigo tata, Papibla. Now so, Sapa Gujayagrega, Masolidi, Counterban Chidolidi. Wiza Galigo tata. Insane way, Miriam and I. Tadinsama pake. Paye, chuchugale, carailu jumala. Wizakali utata hola, palutatale. Who tolly humajibe, midi. Tadinsarema a song barely. Penny to tadinsale. Linga yellow chidovilla, a pure bow. Masoli di, palma mapiobe, nini di. Nakli gumia, tabila villa who, the tete, nidi. Dolly, any tadinsa. Jamama paya devu. Jama pachine, shabby dama. Jama tijine. Tolly, Tutu Majinis Sudo, Terenza Guyan, Chododi. Masoli, Piroma Quaga, Mending on Bordering, Kaungu, Auto Saipi, La Tauga, Tolly Pianago Sonidi, Generina Mani, A Pipia and Mango, Dijinis Sega, Sonidi. Tigaligo, Tapia Labila, E. Adriga, Chauchazidi, A Tata Jampinella, Tokaji Kangayadi, A Miwa Majoka, Kale Picama, Mimiga, Tutando Bola Miwe. At the Kaniai, Mimi Biogama, came out Milo. Masoli Yen and I, the Daily Coladi, Dolica, Dodoni Malana, and Iba Winsima, Radio Damia, Sunya Domini Jadi, Gala Willoma, Ania then, Gabiatia Ema, Hawi then, Hawi Agadi then, Yama Adama, Rikin Anuga, Shono Nijayui, Yanni Dodi, Masoli di, Inyani Dot Damiago Mazabe. Kali attachemasi who sudan liashidi. Attenjali, Dolly Chinan Jayadi. Yotarinza. Yellow Nido, Shayadide. Na mibu jampilaome. Teringa asome usuga. Dolly le, Terenza utagebi. Trotwadi. Masoli di, Terenza ulanjidi. Ele samanai. Mianago quayui. Tatado, Kansiji gomilayayui. Taitwadi. Wakeza kalingago, tapido siawe. Masoli di, sayuji ladi. Gansing eh, Galimia dago, panidi. Two sand ocali. Shena udo, mame bugaliga, lapoje. Kale me bdule. Masoli di, asama sayue, palidi. The jammy the jam kudadi. The bai madabaito, shaldadi. The golan's only, not the golan sadi. Panizin, the bingo macha. Gole lo shajile, mabu. The rinsa diago, so kindalia shidi. Piedema, lido the pie. Saying Sanyumia, Luni Lady. Sabimia, Luyama, Nenabodo, Ojalaya, Pedachelem of you.
Tadin song dua lebi. Masal ini macam lo. Tuhan nene le ayam nui nemya jaliya si cha. Si ni cha. Atu tapi cawe bade nemya payliya si di. Lama jinai nemya tuja payso nene tapi. Lama tami dan lama mama poni yeda moto kahu yu tinai nadi. Atu ala atu ne badi. Tu ala di. Modal kami yang malay, si mikro cuncaya di. Negeri ini tuh, cincah ini tu, milang jangna modal kah atau laman di nanti. Cuci ni, cawe si cara payuhi, sejak si tu kada si yang ladi. Kada aku, entri ni di, cemeh cak kupu taka cala yang di. Cara payuh ma, nyapa kerega luna laku tua yu. Biarlah bersih ya, kupu taka cemio mio ni, sang mio ni di cempit di. Jika kau tangguh jauh, kau pada ga ikhlas murni thalaga. Jika kau pun bela di, le ayam ini, le yang kau mungkin mewarui, memang biasa udi. Awe biasa kau bayu jadi di kau doya le di. Kau pada ga luna laku to, tengah macam apa hu, macam le di. Memang biasa ma, kesan san wisan thadi. Tujuh di ma, kau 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 si pelan thadi, kau si ma, pola tak kala musa. Mati nanti, kau sih mau pergi. Atau apa pun, kolong kodai mah cecil lele. Atau nasi ngan ikanhu, kamera di. Tapi aku masih ulahu, memang juga mesti. Masih bu, ni agak agak biar malu. Luna dia sih tuare. Memang juga ni ni bima. Tapi yang terse, tapi kalau surawa, kupu taka memang jula mah. Pupu atau kau layu jula di. Ani pun cuita do, mungkin jaga lebih nyuwe. Aku ni je. Tak tu kali, tak jauh tu si labora, tu lai sasa bilai ba, tu kali labora. Memang biodi, itu memang biodi le, lega ma senada di. Upu taka jauh ni ama, he tengah ma hu, la odi di. Toto naja ke lebi, kata tuan caya bina, kata ni nora tuan biak ke dua lebi. Upu taka, bumi bumi ni, ane ni cuita do kali upai ka caya di. Tuna miam jami jatuh biu biala di. Tarapeuma ayam muni tapi, tapi ini yang ni, lega mana jalan di. Tarapeuma ayat tahu dah tujuh pihui, ayat tahu bi, engkau lari jauh di. Kali ko tarapeu la tu alai doa. Kali ma ati kali pihui jauh, ni. Tarapeuwa kali tamu ni panci doa. Kupu taka condong ini ni terus lari. Engkau dah tuan, ni tahu ayam dah tuan, payah we pihui si di tarapeu tengah. Apa ada yang terjadi? Adakah ayam naik payah untuk beli sih? Hari ini mana jaro? Nenek kata nenek leh iran eh, kalian terang nak jadi leh? Kalian soye lina ilau terang apa? Hari mana jaro? Anak itu kalian dah mah tapi leh? Tahu tu aja ni pari kapi, wepu ni ramai, adakah gaya dan cara leh? Gaya dan cara ramu lo macam apa? Adakah siapa sih sura? Ada leh gaya pari ne? Kena kena lada dawe, luna laku resura, macam ni mahu. Adi mana le, kasih dengan cara resura. Oh, asalji luna laku ralu, awam ni dawe. Toto cara, kasih yang cara cara le yare. Oh, tak ku jadi le, kupu taka. Hei, tengah mah sura, biar le dengan cara le. Kupu taka dah ni aduwe, kata dah le cara le dawe. Dah le, curi curi, macam ni bau. Atau le, tamu diru. Saya ubi, jepan ni lo. Atau ka keling udang gua jalan yari. Keling udang ka, mungkin sa keling udang. Eh lo, nenek ayah tuan. Atau ma keling si bau lo. Tapi me, siapa yang suruh? Keling lu mama romnya, labia rasi lo. Dah le, keling ni ko mibari ka labia ane dulu lo tu bi, tiksan lo matemu. Dah ne di pin piasa kuri yuni lo. Tetapi u ayam ubi pialan dan jaya rabe. Tara payu papi lo ayam movie piala ya dale, tiada dale suro. Shali jine kupu tahu kodan, tercium sudan jamai. Di dalam yoga karai no, tegang terluai lagi caya dale. Tara payu ayam tahu dale sura, ayam kalah dale. Di nau tara payu ye susu mawa dan caya dale. Papi dale ramati bu, shaka lini lo segelung ah mabi tahu. Ado garo terlalu betia ramai, kelingu dango. Tolak payu melanggar tiada lagi. Caya rasuah amem. Atau ha beri ni ni lelupa.
คลีดมุกอพันขยันดอทาราเพียวมาอัตตะตงเจจอลุงเงาดูทารามามาพี่ยุยอัตตาพี่ยูนารามบ่บ่ลูจอดียาพี่ดีอีกแค่สาเรไม่มีสก้าพี่สีบูดอไม่มาเรื่องก้าคลียาเรคลีไม่กาลายเอาค่ะตุเดียตุสีเอเปียเชนเนดูดีทว่าเจ้าเป็นคลีโกลายเอาปุ่ยบูดอไม่มาเปียก้ากูพูดอาทาตุคลีตุคลีตุสีลาบูราหูไปไปนายนายเปลี่ยน คลีโก้ไปอัตวดีจ้าจ้าเพื่อก้ามุก้าเอาปะอาจารย์ทรัสโซเลดีจันโอเลียจีลาอายะมูบีเปียนอะไรอายะก้าจ้าจ้าต้องลาโลลีก้าหัวเราอันไหนในจัดเองไอเนี่ยวินอ่ะกูพูดถ้าก้าเอาไว้ผิวๆอัตวดโรโก้ไปทาราตุยอะไรพามันไม่ตีบ่าวจันโอมูนี่เลยพามาเชื่อเรื่องไม่ตีบ่าวน้าอามูบีเรามาคลีเดียวตุยอะไรจันโอคลีบาลูเปียร์อะไรก้าเลยน้าวะจันโอก้าลูเปียร์วะคลีอยากจะอาจารย์เนี่ยไม่ใช่บ่ จนเราหาไม่คลีรู้ภาษีนี่เลยลูกเดียวเลยไม่เข้าบุคลีเดียวลาบุบีจนเราพิจารณาตั้งแต่เราใจเราได้ไปวิ่งเองจีมีอาโก้ซีซีชาวไปต่อค่ะก็เองจีเอจุนเตยอหอดเดมาพังชาสายจุยอดีทูพังชาสายจุนวิสกี้เอเยสิกระซาเจียมยาอีทัดีอพอพงเอจุนไม่คลีมีอาการดอแล้วกันบัวอังเฮจัดผู้ก็จุยอดีอพอได้ดีนี่ดอทอดได้ดีทั้งชั้น ทำไมเช้าอุปตายทว่าจะมีเอาเท้าช่วยคลีมาตู้อโลโลตีตลอดตู้มาหอเท้าทาเพลือเป็นแต่ตลอดมาตีอาดีไปจะคุกเข่าใส่เลยไอ้ยี่จีลาตู้มาส่งใจไม่ยากไปอาซาบยังเลยดีคลีไม่พี่ดีเท้าทาเพลือมาอีกเข่าใส่เลยตู้คลีมาหอเจ้าลงลงยายานี่เป็นเลยดีแต่ตอนนั้นเราเวทาต้องไม่คลีเงาเจ้าลายยากค่ะเท้าตู้คลีหูยเปียเปียตาตาเปียดีมาแต่แต่แม่คลีเอตีกูเปียโลจีมาหอใจยัง คลีลาบุตรไม่มามาเราจะมีอาสองมาเองยูเอจะชี้ให้เราดูดีอามูโกเซลัยยูสงสารเลียชิลียาทาราเพียวมาคลีตั้งมุนเอเมพันสิทาเลียชินิดเจ้ากาบยาจะจีดีกุกุกันแล้วมาจีเดชาวอเมียมังเลียชิลีดีมาโซเลดีการเรียนทางาแต่ยี่ยี่เพียดันตัวโตเปียยากุมาตรีมาทำมีเวเส้นซาจุดโตเลียไลบาลาดีและเทเรนตรีนซากันาดี กูกูแลนดีกาอากูเอเป้อาจจะเสียมยาลาดียองเจียนพี่ยุ้ยมิวเรตุสินลาจาโตกามยาพี่ช่วงนี้ดีตัวมาอีเมื่อสี่เดือนก็พามามันมีช่วยช่วยไปจาโตผิวผิวอันนี้เท่าตาเป็นมีนี่ดีอันนี้เท่าเดือนสี่โตคลีดีเพื่อนนี่ดีเพื่อนคนนี้ดีก็มีอะไรมันมีบุทุ่มมันมีบุที่คลีโกอ่ะเพื่อนเราดูกาแต่เป็นแต่ไม่ยอดละตัวมาหอคลีมาตัวอลูเลียเป็นดีละ อีกเลยดีมิมิโกรายมือพาไปแก่ยาดอคลีพี่ดีอีกเลยโกตัดดีเด็กกาซาพี่พี่มีหูจังสิแก่ดีดีโตโตอาทามมียาอาทิตย์สิยามีหูมิมิกาปันพี่ยุยทุกข์ขังอาอาทิตย์สิแก่ดีโตโตอามีวันกาจูกามาอาเพลละเทรุนเตียเลยดีอีเอจัวเวนเอจูกามีดีอีเกโตคลีส่งยาดีมามีดูจังนี้ดูจังเนาะโตมาหอคลีอีกันดียาพี่เดล้อ เพราะว่าตาตาตะกุยพี่ทวงเจงช่วงนี้โนดีเพียยาบริณดีดนี้เพราะว่าตาตาตาอีช่วงนี้มูพี่ทวงมูโกเพียยากาแพดินดีดนี้กันเดล้อเชนีปังเวงจิงอะไรล้อคลีดีมีดูแลเทรนดีดนี้ทำไมจะกูพูดอะไรเทรนดีเดล้อกูพูดอะไรก็ตาตาเพียวว่าพี่อาบีมาดีเดล้อคลีดีตุยเพราะว่าอาตาสวนในยุยตุอโลโลดีเดล้อตัวมาหอตาตาเพียวกาตีเจียนพิวเดล้อ เพื่อจ้างจ้างเป็นเตดีพิเศษอีกเลยอเมมาไม่มีเป็นพี่ดีเอ้ยแบบช่วยช่วยรู้ชั้นเนี่ยดูการช่วยเหวี่ยงอะไรดีมาสอนเลยดีช่วยช่วยเอกันดูจ้างเหวี่ยงดีอาเซนเดเมช่วยช่วยกูดูอะไรดีช่วยช่วยจีซังมาสอนเลยดีช่วยช่วยเหลือใจดูตระเรียนสาวไปเลยดีช่วยช่วยดีตีเนี่ยวิพีเวอันอ้อเจมพีมาสอนเลยมวยยามยากูอาเกะกะกะเซมิชันตาพิมีดีพับเพลียวลิซังอยู่จากแขนอะไรมาสอนเลยอาเตมีเอวันเนี่ย ตัวนู้นเลยชีดเลยช่วยช่วยเขาขายยาปอนี่ก็ยังละนี่ก็มาเลยช่วยช่วยที่เจ้าตีนี่ละพ่อพี่ลูกกูมาเปลี่ยนอะไรกูมาเปลี่ยนอะไรก็มาสอนเลยที่บูมาเข้าในอุทยานละวะไม่รู้เนี่ยมาเปลี่ยนลูกกูเปลี่ยนอะไรปีจ้าฮาเลยตัวเดียวตัวเสียนตัวเราเองมาสอนเลยอากูเคลียไปยาเคลียตั้งมือเนี่ยลูกตั้งมือเพี้ยนนี่ละเข้าใจเลยจ้าฮาตัวเดียวกูตัวเดียวกูตัวเสียนะเว้ยกูก็เคลียฮะตัวว่าตาลูเลียวตีเรียนมาเตี้ยวสุราเตี้ยติดใจไงกูถ้
กูพูดอะไรเธอกูคลีเทเกเรทีโร่คลีอาเตชินีบาร์เลยอพอร์ตากาโดเตเดียทว่าสุจามาเลยคลีกูท้าพิเคเรนเอามาคลีกูเดินจ่ายเรื่อยๆสูเรมโฮล่ะไปโร่คลีฮะอาเตชินีเดินสุราทิ้งช้าเลยตัวกาคลีอธิบาสุรากาโร่ตัวพยองยินอะไรมาโซลิงาน้าทางเลียชีดีที่ลูฮะเตติชีเรลุมโฮกูเอ็มเอ็งกูมาเปียเยวูตัวเลเทมาคลีฮะตัวฮัตุเตียนเลยตีเรปอพามาเลยนิ่งกว่าจามลูกู ตู้ปยอกมาบ้าเว้ตู้เลชเลมาบ้าเว้คลีฮะลูเลียตีเรสุยอลูลูตีเรลูปยอบอตีลูอเมซิกันยีลูพูชีลาบอชูชูกาทีมีเจมยาเป็นนี่ดีมาโซลีมาเนี่ยเดสวาเซนายูนี่ดีตู้เลนเน่คลีหูตีจีเร่ทามาบ้าหูเล่เตียวเลือดสุยโนกูลูยองบีลูดะมูพี่ยาอ่ะตีลาบูเรลุนยีบออะกูรอปูเกราอะตันเน่เบฮามาโซลีเอ็งขะดากาทีคลีฮะตู้เนียร์เรคลี ตู้ยันเดือดสูรุราตู้กูได้ง่าตีออกมาอู้ชูชูกาไม่โซลิงอุดรุยจีลาดีตู้คลีบาลูชูชูกูพูดถ้ากูติดใจจะพยองกันอะไรกูพูดถ้ากาเลยที่ได้ตู้เปลี่ยนเปลี่ยนเรื่องมาละถ้ากูตู้กาตู้คลีกูตั้งยาเดือดสูรุราตู้ตั้งแต่เอพิเลียเขายังมาเว้ดีลูเขายังอะไรเลยแต่หาใจพิจารณาเว้ตู้กาตู้คลีบาลูยองยูจีจีเน่ตีออกมาอู้ไม่โซลิงอ่ะใช้อยู่เปล่าดีตู้ยองนี่พิเศษมียองนี่พิเศษ คลีกูตุเตียมาละตะเกลูตัดทำไมเปล่าวะตุคลีบาลูตุมติบาวเลยไม่ยอมจีบาวเลยตุคลีมองโลอัตตะช่างตะเปียมาละมาโซลีเปล่าสมองตุคลีมันมติโลตะเปียเลยอภิชยาเวตุคลีมันเตียนตะเดโซยโนที่เราเยอะสะจันโยธาเพชรยอมเลยพาไปพี่ๆอะคุลุซงกายาละคลีเอ็มบีฮาโกเวชูชูกาพามาเปล่าไหนว่าหูลาชูชูกูฮาคลีเอ็มมองโฮละ มาโซลีดีตระหนักว่าสวยอยู่บีด้วยล่ะที่เกี่ยวกับมาอายุจีราคลีไม่เป็นเลยทารีพยองไม่มาในเรามาโซลีอะคุยมาตุเตียตุสินเลยมาเว้คลีหาตุลูลูตีดาสวยตุลูมาเว้ตุเตียตุตัดดาสวยเลยตุพี่ใครมาเว้อะพี่ชีดีพี่เจไม่ชีดีพี่เจถ้าการอแน่ใจแต่หาใจไม่บอกถ้าไม่ตุคลีสุราตุยองจีบุเน่คลีไม่ไปตุสุราอะแม่พี่พูดมาลูกล่ะกูก้าคลีไม่เป็น ตัวก็เลยคลี่ไปหมดละตัวนั้นใส่ลูดาคลี่หูตู้สีผู้ยุ่งเกี่ยวใจหมดละที่เป็นมาใส่ในลูกที่คลี่ตัวโบโลปูสุบะซาพี่อะไรหมดบุอะกูหากาตัวนั้นใส่ในสีกูดาตัวโบราตัวนั้นใส่ลูตู้สีโบเรตัวเลเทมาตีเรจ้าฮะแล้วแม่แม่มาโซลีเคลี่ไม่ตีโบอะที่อะกูรู้มาละมาโซลีดีช่วยช่วยตัวโบราเมียกูช่วยช่วยน้าทางดีแกโดนจับมาตัวมาโซลี ที่เป็นเจ้าหน้าเปล่าเจ้าว่าสูเสียงกางมันพี่บ้านเนาะเสียงเช่นนั้นถ้าพี่ชีกูเปล่าเปล่าชีเจนี่กูเป็นชีโร่เลยมาโซลินดีช่วยยืนดีอาจารย์จามากูต้องเห็นว่าพาเปล่าเลยกูต้องเห็นอะไรมาโซลินกูติดต่อหน้าเลยอะคุโร่เขาเลยเนี่ยเป็นตาพี่พี่ลายาเนี่ยเป็นตาลูชูชูตัวพ่อยาเลยอาจารย์ตัวเล็กตัวพ่อยาเลยไปตอนนี้ก็ท้าเวกูต้องเห็นเนี่ยเปล่าเจ้าดีเลยตัวเล็กเสียงกางนี่โอ้ก็มีเปล่าใครแล้วไหมชูชูก็นี่ยามาท้าเลยดี มาโซลีก็ลักกันเลยนิมเสียชูชูกูต้องเข้าไปมาทว่าล่ะนิมเสียกูเปียไหมเอ็มมาเปียยาวที่มาไว้ทำไมสายไหมเราโซนายมาโซลีมาตู้กูเชื่อใจตัวชูชูอลูนักกูอันนั้นมาตะคุกูลายุยเก๋เก๋กูพี่ต้องไหมทำไมเนาะมาทราบยังสิ่งนี้กูฮู้เปียเลยดีที่เกลี้ยงกูไม่ได้สุราอันไหนไหมจ้าฮะอันไหนไม่ฮู้อาจารย์จารีสก้าวกูสับยังเลยดีชูชูก็พามาเปียมาเปีย มาโซลีเนี่ยนี่จะมาเปียโนเอ็งมาตั้งนี่ลงนี่เนาะสิบเอ็ดแล้วเปียโนมาเปียแน่เนาะน้องมาลาไม่กวยกูมาโซลีก็เปียเปียสว่างี่เป็นไรดีมาโซลีดีก็พี่เต้าพี่ลีเปียไม่หูสุกาท่าลีดีชูชูก็แล้วกูสกันก็แล้วเปียบ้านเอวโซลีเนี่ยตาคูโซลีดีมาโซลีอีตีเนี่ยตีจีเนี่ยเดี๋ยวเราต้องมุยากูจีบีชูชูก็โซยมีดีชูชูดีมาโซลีก็ ก้าวหัวตัดที่ไล่ปุ่ดีมอดอกาดีกูกูไก่มาอยู่ในตู้มังเลียชีดีการในมาโซลีดีจุยยุยไล่ป่าตัดดีเสียใจไหนก็งาฮาคลีเอ็มมีเบหูเป็ดยังเลียชีดอดีตะกุยดาลันชูตู่ชาวตัวอากาลอริกาจิมยาดีไปสู่ในตะเพียงคิดถ้ากูอยากทัดดีอาจารย์จะมาเชียนเจ้านั่นเอาสีตู่พิจารณาดีแล้วดาวชีซาเดนเจ้ามาข้าวล้อแต่งกูจานียาดี ขลิมยาดียันได้เอาซอกในใจมาซาดิงันดูพี่เวนตัวยาดี
ตาโซเลดีนักขันหัวไก่ขาอาเซนาจีเซนาเลดีตุกากูเช็คเนยเพียบเพียตัวใดดอกกามยาโกตัดดีมาทามีแล้วกวยด้วยกวยไล่ดีกูเลยมาดีเลยใส่เทน่าอแมนพี่อเมอแมนน่าพี่อเมหูมีอิเลียชีดีแต่มาใส่ดีแล้วกูจ้าก้าช่วยกูหน่อยกวยยามาป้ายเพียตัวลีดมามาพี่กามาดูกูเปล่าไรดีแค่กูมองเห็นปีดูเหยียดจับไฟยงจีน่า ลูเรจิจิจูเลียชีดีอามุมัสิเข็งอะไรก็เนียไม่ยอมมาซวยซอซอจูจิงยุยลายาจ้าตุมยามามันเนจิยงเนียไม่เอาเขยเสียงยาเดชาวตัวจ้าลาจ้าตัวตุมยานีพี่อาบันขมยาเชียวเชียวขันนี่ดิยงเจ้าตุมยากูมียุยสีว่าชานิจ้าตัวสีเดียมยามาเลยเล็บเลยเอาเชียวนิจ้าอย่าดิสิกระก้อนยาอย่างดูรูมาเช็คเฮนิกาเทอายังยาตัวนี่ดีมาเทนจ้าดิอาเชนโซเดยุย แต่สองสองสองนี้ดูมือมาเลยอะไรก็แต่สองยามีสาสิกระกูควายยุ่ยสองจ้าดีกงซาจะดูดูกันเลยสกัดจะคนนักคงเว็บเปล่าไล่กงจะรีทวีไล่เนี่ยนี่ได้จะจ้าพี่นี่จ้าดีอะไรมาเสร็จจะได้ดูกันสิจังนามยาบินเช่นนี้อาจารย์มีอะไรคุยอะไรจังนามยาก็มูอะไรยังนี่นี่จ้าบีจังนามยาทำมาเก็บไว้จังนามยาเลยล่ะจ้าดีอาเชนรู้ดีแต่เพียง ลูเรมาอามุนีปัตตาเย่ที่มีเจ้าเบก้าอามิวมิวเปียวนี่จ้าดีทเรนซ่าอย่างนุ่มยามาเลยอายังตัวนี่จ้าดีอีอิมูจังบาดอทเรนซ่ามาเป็นเวจ้าเลยดีทเรนซ่าจะต้องเลี้ยงอาบอมิวมิวยิ่งจ้าเลียอาบอมิวมิวทเรนเป๋บอมิวมิวโกตีจิมพัจจินี่จ้าเย่จะสังบีจะสังพันนี่ตัวดูกาน่าจะสังเวจินดีดีทเรนซ่ามีอาการกังเสียมิวมิวจะจ้าเลยดีปีตุ้มยามันทเรนซ่าก้าจะมาคลีบาชิ ก็ตัวเชื่อว่าสาวลาเปล่าตัวเสียไว้มาแค่ที่ตัดเรื่องสาก้าเขาเลยส่งมาอันมีคำว่าตัวจีกวยป่วยอพยพยามาในจินตนาการเชื่อถือแล้วตัวแต่เดียร์ยืนยันว่าหมอจะดีผู้ทุจริตอารมณ์ในด้วยอัตถิบทสงฆ์ก็จะป้องกันรามยาโกเรียลี่คนนี้ตีนี้ตัวกูตันนี้จะดีแต่เรื่องต่างยามไปตัวรู้ดีอีเอ็มว่ามาอัตถิชาโซ ลุงยาก็อดีตจินจาโตอมูพี่เนยอัตุกิยุสัยก็ทเรนลายอยู่ในจ้าดีอมูเกศัยก็ทเรนเจ้าเรนามะก็ตีจินจ้าจินยุยจะยาวลาจ้าโตทเรนยาวมีอะไรป้าจ้าดียงจะจินกะลาโตลูรุดียงก็อวาโตสู้จ้าดีสกับพี่ผมมาเนียยุนี่ดีเส้นยาจะเจ้าจุนลูรุเล่ายาเล่ายาพี่เนจ้าดียงก็สีโตตาลีโจเวยุยเมียวจ้าดีแต่ยาตุจีเวลาเลยบีลูรุมาสกับพี่ยาย คงยังไปดูจีจารีเลโก้สั่งยังสั่งยุ่ยจียาดูมีอะไรสิเลยดีวิลเลียมยาจูรีลูจิมยาซาดีเพียงอดีตยาวลาจารีเสียเวมมาสุราเป็นมาเลยฮูลูเรก้าจะดูดูไม่เนจารีตัวเด็กงาโจเวก้าจีจารีอัตเตมยาเนียลาดีเนียลาอยู่ที่อันเนียเดียวลาโจก้าได้ตัวจ้าเป็นดีตัวโตขนาดตาได้ตัวบีเชิดตัวโตก้าจีจารีแต่เพียงสกัดเตมยามาช่วยยุ่ยตาลาโรดี ตัวเราเป็นผู้ก้าลูเรก้าจีเย่อเมียวเมียวเทียนเจ้าเป็นจ้าดีแต่ชัวก้าชงจ้าจ้าดีแต่ชัวก้าเลยลูกเกะขันเจ้าดีตัวตาท่าพี่เจ้าเลยพี่มาเว้ตัวก้าเคลียร์ตาเว้เมียวเจ้าโลกลุยออกมาบ่ที่เสียเว้ไม่จ้าเซมชิวก็เคลียร์ก็เคลียร์มาไม่ได้เลยลูไม่มากูพี่เสียเลยลูมาโซเลนตุนี่อาตัวยาวตัวอักขันก้าลูเรก้ามีกูเชนี่ยังแต่ละที่ประมาณยังเว้ตัวจ้าดี ตัวเรื่องอะไรจะอยู่จีจารีมาโซเลดีเอ็นจีพิวทำไมเอ็นยูโกยูยูเป็นวิเศษท่าดีแค่เป็นมาพยูพยเอพี่เนี่ยดีไปแต่ก็ไม่ยอมยิ่งพูดเช่นจ้องลูกเช่นไม่ใช่เอ็นยี่ยาจะเป็นตุเนียเป็นวิธีดีวิธีดีเดียร์ตุจีเป็นตัวไซจีนี่เลยดีไปแต่เมียก้าตัวอาทำไมจะมีมีเป็นจ้าดีลูเรก้าตัวก็เป็นลูทำไมจ้าดีเมียจ้าดีก็กังวลจีดีไปดีอีโต้ลูบอกเลยด้วย แต่ยังดูแลก็อาศัยขยะที่อาจจะตุ่มมาด้วยป้ามาเจ้าอยู่ตลอดเช่นมาพี่ไม่มีอาช่วยชาแม่ดูเลยแต่ยังติดจมแม่ดูเลยอันนั้นน่าเพลิดเพลินมีก็เลยตีบีเพลิดดีช่วงพี่กันนาโต้คงดีชีตอไม่มาเดียวอีพี่มิวเน่เจ้าอยากดีสุดดีมาเสียเสียพี่ดีก็น่าเลยไปดีตัวโตไม่มีอะไรเป็นลูกเป็นอาเทียวจ้าดีพี่สิอันแม่ดาลีแต่ยังเจ้าอาศัยพี่ดีก็ยังจีท่าดีไม่มาบัวอีนี่น่าจะก็ ไม่มาจะมีโลกอินโกซ่ามามายาคาไม่มาเป็นมาเปียวสุดเด่นดีกูที่มีดีพี่เย่ปริตาโกเล่ไม่ยอม
ชื่อนี้มีอะไรไม่เยอะอามูโกตุมาเอ็งแต่ใส่ดูโรอาอดีตที่เสียชีวิตนะมาโซเลอเลโดชาวลาดีมาโซเลดีตุพีเดมียาพีเดมียาจังโกมีเดมียาพีจ้าจิมพิวดีทูดูพีจ้าอย่างนั้นเช่นนี้รู้กันแต่ยาอุบลีบมาอากาศอสูอเมียวเมียวไม่แน่เลยดีเนสเซสเคสเซสกันเลยกันลูโรอีอพวยสิ ลูโรอีสนิทจีโก้พิโลทาร์ดทงนั้นเสียละอุบลีจังยาพีไม่มีเลยดีมาโซเลงอามูลูโรผู้พิโลทาร์ดแต่ยาอุบลีจังโก้เสียงงานนามเลยแต่ยาอุบลีจังโก้มาดีตุ่ดีดีมาตุกูรังจงด้วยขนาดยาดอพี่แอพี่แอแม่แม่พี่ดีทูตุ่ดีดีพี่แอแม่โก้พงกวยเจมิชิอดีตเลี้ยงพี่จ้าพี่จ้าพี่สุเลดีน้าโซนิโก้ชงนายมาโซเลงอ่ะ จะมาโรไม่มาเมียกาเสียงยงยันเนี่ยยาวจ้าเมียเย่ไหนจะสิ่งนี้ขยายเลยตัวโกเต็มยาเจนโลจะมาหาคลีไม่บาโลอแมงกูเปียวยาวาเลยไปรู้ไปตัวก็ยงยันเนี่ยใส่ชีดีกามุจะมาใส่ก็ไม่ยงยันมาบุอีแต่ที่ยงยันเนี่ยจุ่ยเป็ดเดินทะเลจันยี่เลยดีเอ้ยกันจีดีเนี่ยเอาไว้จะเล่าจะไปจ้าเลียชีดีหลายลงกันเลยเมียดีกันจะตัวจะเพี้ยเพี้ยหลายยี่ดี เชื่อใจที่ชาวทวารมีเขียนดีเนี่ยเอาหน้าเส้นเส้นสูงยุ่ยในดีนี่กูแต่ได้ก็เกี่ยวยุ่ยตัวดอกค่ะอยากเห็นเส้นมาเส้นยามาเส้นยงยงยี่ดีพี่ลูกก็พี่กวยตัวเลี้ยพี่ยุ่ยเส้นนาดีอีตัวเลี้ยเนี่ยเอาจีดีอยากเห็นนายพี่ลูกเลี้ยสีดีเลยได้แต่เพียงไม่ยอมเป็นจีมีอีแต่ยุ่ยเชนจูเวดอัตมีอัตวันดีทุกตอนนี้ดูการจะดูจะพี่ยังไล่ดอก ไล่เด็กคนเลยใจดีตัวดีการจะชิมยาเข้มหวานในทางนี้จะดีมาชมมาตาดอจะเป็นยาดีเลยใจแต่เพียงลุ้นใจลุ้นในตัวเลยและเพียงแต่ยืมมาเพียงลุ้นในเลียจะไล่เลียชีดอที่ใจเมย์ช้ากะชูชูดีแต่เรื่องอะไรกะและเท้ากูเพียงยืมกันทารีกูแต่ยังกะชูชูกูมีมองไม่ยาเชี่ยเพียงตัวตาใส่เลียจีนดีเจ้าจะไปอยู่กะไอ้ยังมึงเนี่ย คลีโก้ไม่มีเล็บเพียงจงเพย์เป็นมีบาดีน้าโซทว่าสวีเสียเวเนเสียมารุอีเชสแลนอพยพเยี่ยชาดอเจ้าจะมาโซเลนคลีไม่บาหูมาเบียวเวนในไหนมาเลียอแมงโก้พิเศษจริงเว่ยกระตุ้นตัวพอดอจ้าเชคุลูตั้งจอบีจ้าเชจักวัยพิยาดีอีพีโก้วันนี้มาโซนำยอดตาตาอยู่มาโซชูชูมา ชีตูสมัครภายในเลยเว้ยสู้ยืนหลายเลียแต่ถึงจะกันทารุณเลี้ยงเป็นตรงนี้ดีพี่มาพี่อะไรมาโซลี่ชูชูดีใช่หลายเลียดีมามาลีทางกูอย่างอาเซกุนีไม่ละมาสักคนเนี้ย